네, 하나 둘, 하나 둘. 네, 인사드리겠습니다. เรามาทักทายกันนะคะ 네, 안녕하세요. สวัสดีค่ะ 우리는 오늘 하나님의 말씀이라 일컬어지는 성경을 배우기 위해서 한 자리에 모였습니다. ก็ที่เราได้มารวมตัวกันที่นี่ในวันนี้นะคะ ก็เพื่อที่จะมาศึกษาพระคัมภีร์ค่ะ 이 자리에 오신 모든 분들 하나님의 이름으로 환영합니다. ก็ยินดีต้อนรับทุกคนนะคะด้วยพระนามของพระเจ้าค่ะ 아직은 잘 모르겠지만 잘 들어보시면 오기를 너무너무 잘했다, 정말 잘했다 이렇게 분명히 생각하게 될 겁니다. แต่แน่นอนว่าเราอาจจะยังไม่รู้เรื่องราวเกี่ยวกับพระคัมภีร์ใช่ไหมคะแต่ว่าถ้าเราตั้งใจฟังอะค่ะเราจะคิดว่าไม่เสียใจแน่นอนค่ะที่ได้มาค่ะ 네, 우리 함께 기도하겠습니다. อธิษฐานร่วมกันนะคะ 우주 만물을 창조하시고 살아계신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าบิดาผู้ทรงพระชนอยู่ผู้ทรงสร้างจักรวาลทั้งปวง 오늘 하나님의 말씀 들을 수 있도록 우리를 이 자리에 모아주신 것 감사합니다. ขอบคุณพระเจ้าที่ทรงนำพวกเราทุกคนให้มารวมตัวกันในที่แห่งนี้ได้ฟังพระวจนะของพระองค์ 이 자리에 계신 모든 분들 하나님 그 마음의 문을 활짝 열어주셔서 하나님 말씀 잘 들을 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยเปิดใจของทุกคนในที่นี้ให้ได้เข้าใจฟังพระวจนะของพระเจ้าด้วยเถิด 하나님 말씀을 잘 들음으로 주님께서 우리에게 주시고자 하는 참된 기쁨과 행복을 모두 얻도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้ทุกคนที่นี่ได้ตั้งใจฟังเพื่อที่จะได้รับความสุขและความชื่นชมยินดีที่แท้จริงจากพระเจ้า 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับองค์พระผู้เป็นเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเราอาเมน 자, 우리 함께 성경 찾겠습니다. เราจะเปิดพระคัมภีร์ด้วยกันนะคะ 성경 창세기 1장 1절 말씀입니다. พระคัมภีร์ปฐมกาลบทที่1ข้อที่1ค่ะ 성경을 찾으실 수 있는 분도 있고 또 성경 찾는 것이 조금 어려우신 분들도 있을 겁니다. ก็จะมีคนที่สามารถเปิดหาพระคัมภีร์ด้วยตัวเองได้นะคะกับคนที่ยังไม่มีพระคัมภีร์ค่ะ 그래서 성경 찾는 것이 좀 어려우신 분들을 위해서요. 이렇게 화면에 말씀을 찾아왔습니다. ก็สำหรับเราได้เตรียมนะคะหน้าจอพระวจนะไว้สำหรับคนที่ไม่มีพระคัมภีร์ค่ะ 그래서 성경을 찾으실 수 있는 분들은 성경을 찾아보셔도 되고 또 성경 찾는 것이 익숙치 않으신 분들은 화면을 보고 함께 읽으셔도 되겠습니다. คนที่มีพระคัมภีร์นะคะก็สามารถเปิดพระคัมภีร์อ่านเองได้ค่ะสำหรับคนที่ยังไม่มีพระคัมภีร์นะคะก็สามารถอ่านพร้อมกันบนหน้าจอค่ะ 네, 우리 함께 창세기 1장 1절을 함께 읽겠습니다. เราจะอ่านในปฐมกาลบทที่1ข้อที่1พร้อมกันนะคะในปฐมกาลพระเจ้าทรงเนรมิตสร้างฟ้าและแผ่นดิน 네, 저는요 한국에서 왔습니다. ก็อาจารย์นะคะมาจากประเทศเกาหลีค่ะ 이 한국에서 이 태국에 왔는데 태국에 오니까 이 자연이 너무너무 아름다운 거예요. ก็มาที่ประเทศไทยครั้งแรกนะคะก็ได้เห็นสภาพแวดล้อมของประเทศไทยนะคะสวยงามมากค่ะ 이 바다도요 너무너무 아름답습니다. ทะเลประเทศไทยนะคะสวยงามมากค่ะ 가보셨어요? เคยไปทะเลไหมคะ 푸켓 가보셨어요? เคยไปภูเก็ตไหมคะ 저는 아직 못 가봤습니다. อาจารย์ยังไม่เคยไปค่ะ 그런데요 이 푸켓 또끄라비 아주 아름다운 바다가 이 태국에는 있죠. แต่ว่าประเทศไทยนะคะมีทะเลที่สวยงามมากอยู่ที่ภูเก็ตค่ะ 이 바다 안에도 아름다운 많은 생물들이 살고 있고요. ก็มีสัตว์น่ารักมากมายนะคะอาศัยอยู่ใต้ท้องทะเลค่ะ 그리고 땅 위에도 이 예쁜 동물들이 많이 살고 있습니다. บนพื้นแผ่นดินแล้วนะคะก็มีสัตว์น่ารักมากมายนะคะอาศัยอยู่ค่ะ 그리고 뭐니 해도 이 태국 맛있는 과일이 너무너무 많죠. แล้วก็ที่ประเทศไทยนะคะก็มีผลไม้หวานๆอร่อยเยอะมากเลยใช่ไหมคะ 1년 내내 맛있는 과일을 먹을 수 있어서 너무 좋습니다. เพราะว่าใน1 ปีนะคะมีผลไม้หลากหลายให้เราสามารถที่จะทานได้นะคะเป็นประเทศที่ดีมากค่ะ 근데 여러분 생각해 보신 적 있으세요? แต่ว่าทุกคนเคยลองคิดเรื่องนี้ไหมคะ 이 맛있는 과일들, 이 예쁜 동물들 어디서 온 것일까요? ผลไม้ที่อร่อยแล้วก็สัตว์น่ารักแบบนี้ค่ะเกิดมาจากที่ไหนคะ
어떻게 이 예쁜 동물들, 이 맛있는 과일들이 어떻게 존재하는 걸까 생각해 봤어요? เคยคิดไหมคะว่าผลไม้หรือว่าสัตว์ต่างๆค่ะมันเกิดมาจากที่ไหนเกิดมาได้อย่างไร 이 저절로 있는 것일까 아니면 만드신 분이 있는 걸까 궁금합니다. คือเราก็อยากรู้ค่ะว่ามันเกิดขึ้นมาเองหรือว่ามีผู้สร้างมันขึ้นมา 이 만드신 분 누구실까요? แล้วผู้ที่สร้างขึ้นมาค่ะคือใครคะ 자, 우리 오늘 처음 읽었던 말씀에 그 답이 있습니다. พระวจนะที่เราอ่านกันไปตอนเริ่มต้นเลยค่ะมีคำตอบอยู่ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันอีกรอบนะคะ ในปฐมกาลพระเจ้าทรงเนรมิตสร้างฟ้าและแผ่นดิน 바로 태초에 하나님이 천지를 창조하시니라. 이 모든 것들을 하나님께서 만드셨다. 이 성경에는 기록이 되어 있습니다. ในปฐมกาลพระเจ้าทรงเนรมิตสร้างฟ้าและแผ่นดิน พระคัมภีร์กำลังบอกเราค่ะว่า ผู้สร้างสิ่งทั้งปวงนะคะก็คือพระเจ้าค่ะ 정말일까요? ทุกคนคิดว่าเป็นเรื่องจริงไหมคะ 우리 오늘 그것을 한번 확인해 보려고 합니다. เราจะมาตรวจสอบดูกันในวันนี้ค่ะ 자, 그래서요, 우리가 하나하나 살펴볼 건데, 제가 하나하나 같이 살펴보도록 하겠습니다. เราจะค่อยๆพิจารณาดูกันไปทีละอย่างนะคะ 하나님이 정말 만드셨을까? 이 하나님이 만드셨다면요, 이 우주가, 이 지구가 어떻게 생겼는지 가장 잘 알고 있으실 거예요. ถ้าพระเจ้าเป็นผู้สร้างขึ้นมาจริงๆอะค่ะพระเจ้าจะต้องเป็นผู้ที่รู้ดีที่สุดเกี่ยวกับสิ่งที่พระองค์สร้างขึ้นมาค่ะ 자, 오늘 제가 문제를 낼 테니까 잘 맞춰보세요. 맞추시면은요, 예쁜 인형을 드리도록 하겠습니다. เราจะมีคำถามมาให้ทุกคนทายนะคะ ทุกคนต้องทายดีๆนะคะ เพราะว่าเราจะมีของขวัญมอบให้ค่ะ 제가 가지고 있는 제일 큰 인형 드릴게요. มีตุ๊กตาตัวใหญ่อยู่ค่ะ 여러분 여기 보니까 화면에 문이 하나 나왔네요. คือดูตรงนี้นะคะก็จะมีประตูปรากฏออกมาค่ะ 이 문 뒤에 뭐가 있을까요? หลังประตูนี้ทุกคนคิดว่ามีอะไรอยู่ค่ะ 뭐가 있을까? มีอะไรอยู่ค่ะ 키티디나 똑같다? 그렇지. 예, 목사님이 똑같다 준다고 했으니까 이 똑같다가 있을 것 같아요. เพราะว่าอาจารย์บอกว่าจะมอบตุ๊กตาให้ใช่ไหมคะก็เลยคิดว่ามีตุ๊กตาอยู่ใช่ไหมคะ 다른 분은요? 뭐 있을까요? แล้วท่านอื่นล่ะคะคิดว่ามีอะไรอยู่ข้างหลังประตูค่ะ 네? 까이터? 배고프시구나. 네, 배고프신 분이 계신가 봐요. 이 까이텟이 있을 것 같다는 분도 계시네요. น่าจะมีคนหิวนะคะ เลยคิดว่า มีไก่ทอดอยู่ค่ะ 예, 어떤 분들은요, 이 성경이 있습니다 이렇게 말하시는 분들이 있어요. ก็อาจจะมีคนบอกว่ามีพระคัมภีร์อยู่ค่ะ 이 똑똑한 분들이죠. เป็นคนที่ฉลาดหลักแหลมใช่ไหมคะ 성경 배우러 왔으니까 성경이 있겠죠. เพราะว่ามาเพื่อศึกษาพระคัมภีร์ก็ต้องมีพระคัมภีร์อยู่สิ 뭘 배우러 왔는지 이 준비가 잘 되신 분들이에요. เป็นคนที่เตรียมตัวมาอย่างดีค่ะว่าตัวเองมาเพื่อเรียนรู้อะไร 어떤 분들은 TV 있습니다, 텔레비전 있습니다 그러는 거예요. บางคนก็อาจจะบอกว่ามีทีวีอยู่ค่ะ 왜 TV가 왜 있습니까? ทำไมถึงมีทีวีอยู่หลังประตูนี้คะ 우리 집에 문 열면 TV 나와요. เพราะว่าบ้านของฉันเปิดประตูออกมาก็เจอทีวีแล้ว 안방 문 열어도 TV 있어요. เข้าไปข้างในนะคะ เปิดมาก็จะเจอทีวีค่ะ 경험에서 나오는 이야기죠. เป็นเรื่องราวที่ออกมาจากประสบการณ์โดยตรงค่ะ 여러분 이 뒤에 뭐 있을까요? ทุกคนคิดว่าข้างหลังประตูนี้มีอะไรอยู่ค่ะ 이거 만든 분은 알 겁니다. คนที่สร้าง PPT นี้ขึ้นมาค่ะ จะทราบค่ะ 뭐요? 와우, 주제 파악을 할 줄 아시네요. ตอบหัวข้อเลยมานะคะ 우리 오늘 하나님 아까 하나님이 만드신 거 배운다고 했는데 찰난 마악입니다. เพราะว่าเราบอกไปเมื่อสักครู่ใช่ไหมคะว่าพระเจ้าเป็นผู้สร้างทุกสิ่งค่ะ 근데 다 틀렸어요. แต่ว่าทุกคนผิดหมดเลยค่ะ 전 여러분이 틀린지 어떻게 알까요? แต่ว่าอาจารย์ทราบได้ยังไงคะว่าทุกคนตอบผิดหมดเลย 제가 만들었거든요. เพราะว่าอาจารย์เป็นคนสร้างมันขึ้นมาค่ะ 이 만든 사람은 문 뒤에 뭐가 있는지 압니다. คนที่สร้างขึ้นมาค่ะ ก็จะรู้ว่าข้างหลังประตูมีอะไรค่ะ 이 뒤에는요, 이 예쁜 아이가 있어요. ข้างหลังประตูนี้นะคะ มีเด็ก
น่ารักน่าเอ็นดูอยู่หนึ่งคนค่ะ 근데 그냥 아이가 있다고 하면 너무 단순하잖아요. 근데 아이가 놀래가지고 인형 준다니까 이렇게 하고 있어요. เด็กเป็นคนที่น่ารักไร้เดียงสามากใช่ไหมคะพอเจอตุ๊กตาที่น่ารักค่ะก็ตกใจตาโตอยู่ค่ะ 진짜 그런가 한번 볼까요? เป็นอย่างนั้นจริงๆหรือเปล่าเรามาดูกันค่ะ 오 진짜 아기가 놀라서 이렇게 하고 있죠? มีเด็กนะคะกำลังตกใจอยู่จริงๆใช่ไหมคะ 똑같아요 표정이. หน้าเหมือนกันเลยค่ะ 목사님은 어떻게 알았을까요? อาจารย์ทราบได้ยังไงคะว่ามีเด็กอยู่ข้างหลังประตูนี้ 제가 만들었으니까요. เพราะว่าอาจารย์เป็นคนสร้างขึ้นมาค่ะ 문제 한 번 더 내볼게요. เดี๋ยวจะถามคำถามอีกหนึ่งข้อค่ะ 이 문 뒤에는 뭐가 있을까요? ข้างหลังประตูนี้มีอะไรอยู่คะ 키티디나 뭐가 있을까요? คิดว่ามีอะไรอยู่คะ 네? 공이 있을 것 같아요. คิดว่ามีลูกบอลอยู่เหรอคะ 야, 지금 맞추시면 제가 공 드릴게요. 6번. 애쁜. 애쁜. 네, 또 누구요? 애쁜. 또 다른 의견 있으신가요? มีใครอยากทายอีกไหมคะ 자, 제가 한번 얘기해 볼까요? เดี๋ยวอาจารย์ลองบอกให้ฟังไหมคะ 새가 한 마리 있어요. มีนกอยู่หนึ่งตัว 근데 이 새가요, 얼마나 멋있는지 몰라요. คือนกตัวนี้นะคะมันเท่มากค่ะ 이 하늘의 왕 독수리예요. เพราะว่ามันกำลังบินโฉบเล่นอยู่บนท้องฟ้าค่ะ 그리고 이 물 위를 탁 나르면서 물고기를 탁 잡아가지고 날아오르는 아주 힘찬 모습입니다. แล้วมันก็กำลังนะคะจับปลาขึ้นบินขึ้นไปบนท้องฟ้าค่ะ 진짜 뭐 있을까요? จริงหรือเปล่าคะมาดูกันค่ะ 공 있을까요? หรือว่ามีลูกบอลอยู่ค่ะ 애플 있을까요? หรือว่ามีแอปเปิลอยู่ค่ะ 뭐 있어요? มีอะไรอยู่คะ 이 독수리가요, 물고기를 탁 잡아서 하늘을 쫙 하고 올라가잖아요. นกอินทรีนะคะมันกำลังจิกปลาบินขึ้นไปบนฟ้าค่ะ 여러분은 하나도 못 맞췄지만 목사님은요, 2개 다 맞췄어요. คือทุกคนนะคะทายผิดหมดเลยแต่ว่าอาจารย์นะคะ บอกถูกหมดทั้งสองอย่างเลยค่ะ 목사님은 어떻게 이렇게 잘할까요? อาจารย์ทราบได้อย่างไรคะ 목사님이 만들었기 때문이에요. เพราะว่าอาจารย์เป็นคนสร้าง PPT ขึ้นมาค่ะ 우리는 이 우주가 어떻게 만들어졌는지 잘 모를 때도 하나님께서 이 세상을 창조하셨다면 이 세상에 대해서 자세히 설명해 주실 수 있어야 될 겁니다. ในตอนที่เรายังไม่รู้ว่าโลกนี้มีอะไรบ้างค่ะแต่ว่าถ้าหากพระเจ้าเป็นผู้สร้างขึ้นมาจริงๆอะค่ะพระเจ้าก็จะต้องรู้เกี่ยวกับโลกที่พระองค์ทรงสร้างขึ้นมาเป็นอย่างดีที่สุดค่ะ 그래서요, 진짜 이 성경에 하나님이 세상을 창조해 놓은 기록이 정말 사실인가 우리는 확인해 보면 됩니다. ถ้าเราอยากรู้ว่าพระเจ้าสร้างขึ้นมาจริงไหมหรือว่าโลกเป็นไปตามที่พระเจ้าบอกจริงไหมเราก็ต้องตรวจสอบดูค่ะ 우리 욥기 38장 31절 말씀입니다. เราจะดูในพระคัมภีร์บทโยบบทที่38ข้อที่31ค่ะ 욥기 38장 31절 말씀을요. 찾으셨으면 함께 읽겠습니다. ถ้าเปิดเจอแล้วเราจะอ่านด้วยกันนะคะ เจ้ามัดดาวลูกไก่ให้เป็นกลุ่มได้หรือ 여러분 이 묘성 보신 적 있으세요? ทุกคนเคยเห็นดาวลูกไก่ไหมคะ 못 보셨어도 괜찮습니다. ไม่เคยเห็นก็ไม่เป็นอะไรค่ะ 제가 보여드릴게요. เดี๋ยวอาจารย์จะเปิดให้ดูค่ะ 이것이요 바로 이 묘성입니다. นี่นะคะคือดาวลูกไก่ค่ะ 여러분 이 묘성을 보니까 이 별이 몇 개로 돼 있습니까? พอดูที่ดาวลูกไก่ค่ะมันมีอยู่กี่ดวงคะ 한번 세어볼까요? เราลองมานับดูไหมคะ2 3 4 5 6 6개 있네요. มี6ดวงค่ะ 자 여기 보니까요 이 보통의 시력이라면 6, 7개는 보일 것입니다 라고 되어 있네요. คือถ้าเรามองดาวลูกไก่ด้วยตาของคนนะคะจะเห็นเป็น6หรือ7ดวงค่ะ 여러분 축하합니다. ยินดีกับทุกคนด้วยค่ะ 여러분 보통 시력은 되는 거예요. คือทุกคนดวงตาปกติค่ะ 그런데 하나님께서 뭐라고 하셨습니까? แต่ว่าพระเจ้าทรงตรัสเอาไว้ว่าอะไรคะ 6, 7개가 아니라 바로 이 떨기 되게 하겠다 말씀하셨습니다. พระเจ้าตรัสไว้ว่า
พระองค์ทรงมัดดาวลูกไก่ให้เป็นกลุ่มค่ะ 이 꾸름 떨기되게 하겠다. 이 많이 있다라는 뜻이에요. 아주 많다 이런 뜻입니다. คำว่ามัดให้เป็นกลุ่มนะคะ คือมันกระจุกรวมกันเป็นก้อนเดียวอยู่เป็นหมื่นๆพันๆดวงค่ะ 얼마나 많냐면 셀 수 우리가 한눈으로 딱 봐서 셀 수 없을 만큼 우리가 눈으로 딱 봐서 오 많다 이렇게 느낄 만큼 많다 이런 뜻이에요. คือถ้าถามว่ามากแค่ไหนนะคะ คือเมื่อเรามองแล้วอะค่ะ เราไม่สามารถนับได้ค่ะ ว่ามันมีเยอะมากแค่ไหนค่ะ 그런데 우리가 이렇게 딱 보니까 6개 딱 보이는데요. 이게 진짜 많은 겁니까? แต่ว่าพอเรามองดูแล้วว่ามันมี6ดวงเป๊ะๆเลยค่ะ นี่หมายความว่ามันเยอะหรือเปล่าคะ 그러면 성경 틀렸죠? ถ้าอย่างนั้นพระคัมภีร์ผิดหรือเปล่าคะ 그런데요. 옛날에는요. 사람들이 보기에 6개 혹은 7개였습니다. คือในสายตาของคนสมัยก่อนนะคะ เขามองด้วยตาเปล่าใช่ไหมคะ เขาก็นับได้แค่6ดวงค่ะ 이때는요. 이 따블라우 맞습니까? 이 맨눈으로 볼 때는 6, 7개 보였던 거예요. คนในสมัยก่อนนะคะ เขาก็มองได้แค่ตาเปล่าใช่ไหมคะ เลยมองเห็นแค่6ดวงค่ะ 그런데 망원경이 발견되고 나서 그 망원경으로 보니까요. 이 하나하나의 별인 줄 알았더니 그 하나하나가 아주 많은 별들로 이루어져 있다는 것을 확인하게 된 겁니다. แต่เมื่อวิทยาศาสตร์ก้าวหน้านะคะ และกล้องโทรทัศน์ก็ถูกประดิษฐ์ขึ้นใช่ไหมคะ คือจริงๆแล้วมันไม่ใช่แค่ดาวดวงเดียวค่ะ แต่มันมีดาวหลายดวงนะคะ กระจุกรวมกันอยู่ค่ะ ซึ่งได้รับการยืนยันตามที่พระคัมภีร์กล่าวไว้ค่ะ 여러분 사람의 그냥 맨눈으로 보면 6개밖에 안 보여요. ถ้าในสายตามนุษย์มองอะค่ะ มันจะมีแค่6ดวงเท่านั้นค่ะ 망원경으로 봐야지만 아주 많은 별들로 되어 있다는 것을 알 수 있는 겁니다. ต้องมองดูผ่านกล้องนะคะ เราถึงจะเห็นว่ามันมีหลายดวงกระจุกรวมกันอยู่ค่ะ 그런데 성경은 어떻게 알고 있었던 걸까요? แต่ว่าพระคัมภีร์รู้ไว้ก่อนล่วงหน้าแล้วได้อย่างไรคะ 자, 우리 시대에요. 이렇게 보니까 이 하나하나의 별이 아주 많은 수많은 별로 되어 있다는 것을 알게 된 거예요. ก็คือในยุคของเรานะคะ ก็มีการยืนยันและตรวจสอบแล้วว่า ดาวหลายดวงนะคะ กระจุกรวมกันอยู่ค่ะ 내가 묘성을 메어 떨기되게 하겠느냐 이 말씀은요. 이 별들을 망원경으로 본 후에 비로소 알게 된 아주 과학적인 고도로 과학적인 개념인 것입니다. เจ้ามัดดาวลูกไก่ให้เป็นกลุ่มได้หรือตามคำกล่าวในพระคัมภีร์ค่ะ คนมองเห็นเป็นดาวดวงเดียวแต่จริงๆแล้วมันคือกลุ่มดาวค่ะ 여러분 구글 Earth 할 줄 알아요? ทุกคนใช้ Google Earth เป็นไหมคะ 이 구글 Earth로요 별도 볼 수 있습니다. ถ้าดูผ่าน Google Earth นะคะเราจะสามารถมองเห็นดวงดาวได้ค่ะ 이 묘성을 찾아보세요. ลองไปค้นหาดาวลูกไก่ดูได้ค่ะ 그리고 묘성을 이렇게 당겨 보니까요. เมื่อลองค้นดูแล้วนะคะ 진짜 하나가 아니라 수없이 많은 별들로 되어 있다는 것이 우리 시대에 확인이 됐습니다. ก็จะเห็นว่ามันไม่ใช่เป็นดาวแค่ดวงเดียวแต่จริงๆแล้วมันคือกลุ่มดาวที่รวมกันเป็นกระจุกอยู่หลายพันดวงค่ะ 여러분 하나님은 어떻게 알고 계셨던 걸까요? พระเจ้าทรงทราบได้อย่างไรคะ 이 룩가이 바로 이 묘성이 수없이 많은 별들로 되어 있다는 것을 하나님은 이 성경은 어떻게 알고 있었던 걸까요? คือพระเจ้าทรงรู้ก่อนที่จะมีกล้องโทรทัศน์ผลิตออกมาได้ยังไงคะว่าดาวลูกไก่เป็นมัดกลุ่มรวมกันไว้ 자, 따라합니다. พูดตามนะคะ 프라짜오 푸산 พระเจ้าเป็นผู้สร้างค่ะ 하나님이 만드셨기 때문에 알 수 있는 겁니다. เพราะว่าพระเจ้าเป็นผู้สร้างพระองค์จึงสามารถที่จะทรงทราบได้ค่ะ 여러분 혹시 지구 본 적 있어요? 지구? ทุกคนเคยเห็นโลกไหมคะ Earth 이 지구 보신 적 있어요? เคยเห็นโลกไหมคะ 어떤 모양이에요? โลกมีลักษณะแบบไหนคะ 자, 성경에 보니까 그 모양이 나옵니다. ถ้าดูในพระคัมภีร์นะคะ ก็จะมีลักษณะของโลกปรากฏออกมาค่ะ 이사야서 40장 22절 말씀입니다. อิสยาห์บทที่40ข้อที่22ค่ะ 같이 읽겠습니다. เราอ่านด้วยกันนะคะ คือพระองค์ประทับเหนือหลังคาโค้งของแผ่นดินโลก 이 하나님께서요, 이 땅 지구 위에 앉아 계시는데 그 궁창 위에 앉아 계시는데 그 모양이 나와 있습니다. 꽁 둥글다
이 원형이다 이렇게 나와 있죠. คือพระเจ้านะคะทรงสร้างโลกขึ้นมาเป็นรูปทรงโค้งๆหรือว่ากลมๆค่ะ 이 한글 성경에도 원형이다 되어 있습니다. ในพระคัมภีร์ฉบับภาษาเกาหลีนะคะ ก็เขียนไว้ว่าโลกทรงกลมค่ะ 또 영어 성경에도 circle 이 뭐예요? 원 둥글다 이런 뜻이잖아요. ในพระคัมภีร์ภาษาอังกฤษก็กล่าวว่าโลกเป็นทรงเซอร์เคิลเหมือนกันค่ะเซอร์เคิลคืออะไรคะวงกลมใช่ไหมคะรูปทรงกลมใช่ไหมคะ 이 성경에 쓰여 있는 그 히브리어 그 히브리어로 보면은 구다 구로 되어 있다라고 되어 있습니다. พระคัมภีร์ในฉบับฮิบรูก็เหมือนกันค่ะบอกไว้ว่าโลกนะคะมีทรงโค้งๆกลมๆค่ะ 여러분 이 성경책은요 지금부터 아주 오래전에 기록되어 된 성경이에요. พระคัมภีร์นะคะเป็นพระคัมภีร์ที่บันทึกเอาไว้ตั้งแต่สมัยโบราณกาลค่ะ 이 이사야 성경은요 지금부터 약 2,600년 전. 자 따라합니다. 성판. 2,000 푸땀나카. พูดตามนะคะ 성판. 2,600 혹러이삐건. ปีก่อน 2,600년 전에 쓰여진 거예요. พระคัมภีร์เล่มนี้นะคะถูกบันทึกไว้ตั้งแต่ 2,600 ปีก่อนค่ะ 우리 태국은 2,600년 전에 뭐 하고 있었어요? ที่ประเทศไทยอะค่ะเมื่อ 2,600 ปีก่อนเรากำลังเป็นยังไงกันอยู่คะทำอะไรกันอยู่คะ 브라테타이는 아직 이 세상에 없었습니다. ยังไม่มีประเทศไทยค่ะ 이 태국은 한 1,000년 정도 된 나라죠. คือประเทศไทยเป็นประเทศที่เพิ่งกำเนิดขึ้นมาเมื่อ 1,000 ปีก่อนใช่ไหมคะ 그런데 우리 태국이 생긴 것보다 2배, 그것보다 더 많이 2,600년 전에 쓰여진 성경 그대로 이 지구는요, 진짜 원형으로 되어 있어요. แต่ว่าพระคัมภีร์เล่มนี้นะคะบันทึกไว้ว่าโลกเป็นทรงกลมอะค่ะตั้งแต่ก่อนที่ประเทศไทยจะเกิด 2-3 เท่าค่ะ 그런데요, 이 얼마 전까지만 해도 이 사람들은 지구가요, 그냥 평평하다. 이 얼마 전 사람들이 생각했던 지구의 모습입니다. แล้วก็คนสมัยก่อนนะคะคิดว่าโลกแบนค่ะ 자, 이 사람들 생각 맞았어요? 틀렸어요? คนสมัยนั้นนะคะความคิดเขาถูกหรือผิดค่ะ 핏. 자, 보세요. 여기는 인도 사람들이 생각한 이 우주의 모습입니다. นี่เป็นโลกที่คนอินเดียคิดว่าเป็นค่ะ 여러분, 이 지구 밖에 나가면 뱀 있어요? 없어요? ถ้าออกไปนอกโลกอะค่ะมีงูอยู่แบบนี้ไหมคะ 맞아요? 틀려요? ถูกหรือผิดคะ 틀렸어요. ผิดค่ะ 자, 여기는 보니까 이집트 사람들이 생각한 우주의 모습입니다. นี่เป็นโลกที่ชาวอียิปต์คิดว่าเป็นค่ะ 와, 이집트 사람들은 생각해 보니까 저기 하늘 위에 별들이 있는 거 보니까 하늘 위에 별들이 묶여 있을 거야 생각했어요. คนอียิปต์ก็คิดพอเห็นดาวมันลอยอยู่บนอากาศใช่ไหมคะก็คงคิดว่ามีอะไรแขวนมันอยู่ค่ะ 그리고 이렇게 지붕이 있는 거, 천정이 있는 거 보니까 땅 끝에는 기둥이 있을 거야. 이 기둥 위에, 이 사우 위에 천정이 있는 걸 거야 라고 생각했어요. แล้วคนอียิปต์ก็คิดว่าบนฟ้าค่ะจะมีเสาค้ำอยู่ค่ะ 여러분 맞아요? 틀려요? นี่ผิดหรือถูกคะ 핏. 이 사람들 생각은 틀린 겁니다. ความคิดของมนุษย์นะคะผิดค่ะ 만들지 않은 사람들은 모르는 거예요. เพราะว่ามนุษย์ไม่ใช่เป็นคนสร้างขึ้นมาใช่ไหมคะเขาก็เลยไม่รู้ค่ะ 자, 여기도 봐요. ทุกคนลองดูตรงนี้นะคะ 여기는요. 바로 메소포타미아, 갈대아, 메소포타미아 지역 사람들이 생각한 우주의 모습입니다. นี่เป็นลักษณะโลกที่ชาวเคลเดียที่อาศัยอยู่ในเมโสโปเตเมียคิดว่าเป็นแบบนี้ค่ะ 여기 보니까 천정에 별들이 야광 테이프처럼 야광별 이 집에 붙여놓으신 분들 있죠? คือชาวเคลเดียนะคะคิดว่าดาวอะค่ะมันถูกแปะเอาไว้บนท้องฟ้าค่ะ 드림점에도 어렸을 때 천정에다가 별 붙여보셨어요? ตอนที่พี่น้องดิมยังเด็กเคยเอาดาวแปะไว้บนฝ้าเพดานไหมคะนี่คือ 마이크. 어떤 집에 가보면은 이렇게 아이들 보라고 이 별 스티커 붙여놓으신 분들이 있더라고요. ถ้าไปบ้านเด็กๆอะค่ะก็จะเห็นว่าเขาติดดาวไว้บนฝ้าเพดานไว้ใช่ไหมคะ 예, 그렇게 생각하고요. 또 이 벽이 있어요. 이 벽이 산들로 벽이 구성돼 있고 그리고 여기 구멍이 2개 있죠? ตรงนี้มีรูอยู่2รูใช่ไหมคะ
그리고 여기 산이 벽이에요. 산이 คือคิดว่าภูเขานะคะเป็น 파냉, 파낭. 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 그런데 바로 요 구멍으로 요 태양이 탁 들어가면은 아침이 됐다가 쭉 가가지고 요 구멍으로 탁 나오면 밤이 되는 거예요. ก็คือชาวเคลเดียนะคะคิดว่าดวงอาทิตย์นะคะมันเข้าไปในรูนี้ค่ะ 맞아요, 틀려요? ถูกหรือผิดคะ 빛. 이 중에 요 사람들이 생각한 우주 중에 맞는 거 있어요, 없어요? ในที่มนุษย์คิดว่าโลกเป็นนะคะมีในสี่แบบนี้ไหมคะที่ถูกต้อง 마이미 왜 몰라요? ทำไมเขาถึงไม่รู้คะว่าโลกเป็นแบบไหน 만든 자가 만드신 분이 아니기 때문입니다. เพราะว่าเขาไม่ใช่คนสร้างขึ้นมาค่ะ 여러분 여기 보세요. 인도입니다. 인도는 인더스 문명, 메소포타미아입니다. 메소포타미아는 메소포타미아 문명, 이집트입니다. 이집트는 이집트 문명. 바로 그 시대에 가장 똑똑한 사람들이 모여 살았던 곳이에요. คืออินเดียนะคะก็จะมีอารยธรรมอินเดียค่ะเมโสโปเตเมียก็จะมีอารยธรรมเมโสโปเตเมียอียิปต์ก็จะมีอารยธรรมอียิปต์ค่ะ 가장 똑똑한 사람들이 살았던 곳입니다. และในแต่ละประเทศนะคะเขาก็จะมีคนที่ฉลาดมากที่สุดอาศัยอยู่ค่ะ 그런데요. 아무리 똑똑한 사람들, 가장 똑똑한 사람들도 이 우주의 모습을 알 수가 없었어요. ถึงแม้ว่าเขาจะฉลาดหลักแหลมมากแค่ไหนนะคะเขาก็ไม่สามารถรู้รูปทรงของโลกได้ค่ะ 근데 하나님은 뭐라고 하셨습니까? แต่ว่าพระเจ้าทรงตรัสไว้ว่าอะไรคะ 지구는 둥글다. โลกเป็นทรงกลม 여러분 어때요? ทุกคนคิดว่าอย่างไรคะ 정말 둥글죠? เป็นทรงกลมจริงๆใช่ไหมคะ 그리고 하나님 또 이렇게 말씀하십니다. แล้วก็พระเจ้าทรงตรัสไว้อีกค่ะว่า 같이 읽습니다. อ่านด้วยกันนะคะ พระองค์ทรงคลี่อุดรออกคุมที่เวิงว้าง และแขวนโลกไว้เหนือที่ว่างเปล่า 그는 북편 하늘을 호공에 펴시며 땅을 공간에 다시며 이 하나님께서요 이 땅을 지구를 록을 퀼 달아놓으셨다. 어디다가 달아놨냐면 왕플라우 아무것도 없는 데다가 지구를 걸어놓으셨다고 말씀하십니다. พระเจ้าตรัสไว้ค่ะว่าพระองค์ได้แขวนโลกเอาไว้ค่ะแขวนไว้เหนือที่ว่างเปล่าค่ะ 여러분 아무것도 없는 데다가 걸어놓을 수 있어요, 없어요? ทุกคนคะเราจะสามารถแขวนอะไรสักอย่างไว้ในที่ที่มันไม่มีอะไรเลยได้ไหมคะ 우리 여기 보시 있는데 보시고 앞에 인형 있죠? คือพี่น้องเรียกว่า 넝보. น้องโบมีตุ๊กตาอยู่ข้างหน้าใช่ไหมคะ 여기 아무것도 없는 데다가 한번 걸어놔봐요. ลองแขวนตุ๊กตาโดยที่มันไม่มีอะไรอยู่ค่ะ 돼요, 안 돼요? ได้หรือไม่ได้ค่ะ 마이다. 이 사람 생각으로는 안 되는 겁니다. คือในความคิดของมนุษย์นะคะคือมันไม่สามารถทำได้ค่ะ 사람의 능력으로는 안 되는 거예요. ด้วยความสามารถของมนุษย์นะคะมันทำไม่ได้ค่ะ 그런데 하나님은 하시는 겁니다. แต่ว่าพระเจ้าทำได้ค่ะ 자, 하나님이 아무것도 없는데 왕플라우 허공에 지구를 달아놓으셨다. 진짜 허공에 지구가 달려 있잖아요. พระเจ้านะคะทรงแขวนโลกนี้ไว้ในที่ที่ว่างเปล่าได้ค่ะ 그 모양이 둥글다. 진짜 둥글잖아요. และพระเจ้าตรัสไว้ว่าโลกเป็นทรงกลมและโลกมันก็เป็นทรงกลมจริงๆค่ะ 여러분 아까 전에 우리 문 뒤에 뭐 있나 한번 우리 생각해 봤죠? มาสักครู่นะคะทุกคนลองทายดูใช่ไหมคะว่าข้างหลังประตูมันมีอะไรอยู่ 우리 하나라도 맞췄어요? 못 맞췄어요? มีสักคนหนึ่งไหมคะที่ทายถูก 마이. 그런데 누구만 알아요? มีเพียงแค่ใครที่ทราบค่ะ 아짠 만드신 분만 아는 거예요. มีเพียงแค่ผู้สร้างเท่านั้นค่ะที่ทราบค่ะ 여러분 우주가 어떻게 생겼는지 아실 수 있는 분은 이 우주를 만드신 분만 아실 수 있는 겁니다. คนที่สามารถรู้ได้ว่าโลกใบนี้มีรูปลักษณ์รูปทรงยังไงคะมีเพียงแค่ผู้สร้างเท่านั้นค่ะ 성경에 이런 내용들이 가득합니다. และในพระคัมภีร์นะคะมีเรื่องราวเหล่านี้ค่ะเยอะแยะมากมายค่ะ 또 뭐라고 말씀하시냐면요. 이 지구의 모습을 딱 우주에서 본 것처럼 달에서 본 것처럼 정확하게 말씀하셨는데 또 뭐라고 하시냐면 이 지하는 불로 뒤집는 것 같고 이 지하가 불로 뒤집고 있다 말씀하시는 거예요. พระคัมภีร์นะคะบอกไว้อย่างชัดเจนว่าโลกเป็นทรงกลมและ
ถูกแขวนไว้ที่ว่างเปล่าอย่างชัดเจนใช่ไหมคะและอีกหนึ่งอย่างที่บอกเอาไว้ก็คือ ข้างใต้ของโลกนะคะ สับสนอย่างถูกไฟไหม้ค่ะ 여러분 땅 좀 파보셨어요? ทุกคนเคยขุดดินดูไหมคะ 얼만큼 파보셨어요? เคยขุดลึกแค่ไหนคะ 땅 파면 뭐 나와요? ถ้าขุดดินนะคะ มันจะมีอะไรขึ้นมาคะ 말랭, แมลง 넌, หนอน 뭐 나와요? มีอะไรขึ้นมาอีกคะ 불 나와요, 안 나와요? มีไฟผุดขึ้นมาไหมคะ 에이, 성경 틀렸나요? พระคัมภีร์ผิดหรือเปล่าทางนั้นค่ะ 그런데요, 진짜 이 땅 속을 보니까 그 땅 속에 불이 있는 것이 확인이 됐습니다. คือเมื่อลองนักวิทยาศาสตร์สำรวจพื้นโลกนะคะ ก็พบว่าข้างใต้ดินนะคะ มีไฟอยู่จริงๆค่ะ 지구 중심 온도 섭씨 째판 능러이 73옹사. 우와, 아주 뜨거운 불이 들어있는 거예요. ยืนยันอุณหภูมิแกนโลกอยู่ที่ 7,173 องศาเซลเซียสค่ะ 이 땅 속에 보니까 이 진짜 불이 있잖아요. พอดูที่ใต้ดินนะคะ มันมีไฟอยู่จริงๆค่ะ 근데 이 불이 지금 뭐 하고 있어요? แล้วไฟมันทำอะไรอยู่คะ 뒤집고 있잖아요. มันหมุนมันวนมันสับสนอยู่ค่ะ 맞습니까? ถูกต้องไหมคะ 맞아요? ถูกไหมคะ 아니에요? หรือว่าไม่ใช่ค่ะ 맞나요? ถูกไหมคะ 맞아요. 여러분, 그래서요, 이 땅 속을 보니까 진짜 이 땅 속 안에는 이 뜨거운 불 7,000도가 넘는 뜨거운 불이 하나님 말씀대로 있었던 거예요. นักวิทยาศาสตร์นะคะค้นพบว่าโลกนะคะมีไฟที่ร้อนถึง 7,000 องศาเซลเซียสอยู่ข้างใต้ดินตามที่พระเจ้าตรัสเอาไว้ในพระคัมภีร์ค่ะ 여러분, 이 욥기서는요, 지금부터 쌈판 하러이빛건 3,500년 전에 쓰여진 책입니다. และพระคัมภีร์เล่มนี้นะคะเป็นพระคัมภีร์ที่ถูกบันทึกไว้เมื่อ 3,500 ปีก่อนค่ะ 여러분, 어떻게 알았을까요? พระคัมภีร์รู้ได้อย่างไรคะ 땅 파보고 알았을까요? หรือว่าขุดดินดูก่อนแล้วถึงมาบันทึกคะ 어떻게 알았어요? รู้ได้อย่างไรคะ 하나님은 어떻게 하셨어요? พระเจ้าทรงทราบได้อย่างไรคะ 프라짜오 뺀 푸사 하나님이 창조주시기 때문에 알고 계시는 겁니다. เพราะว่าพระเจ้าเป็นผู้ทรงเนรมิตสร้างฟ้าและแผ่นดินขึ้นมาใช่ไหมคะพระองค์จึงทรงทราบค่ะ 그래서요, 이 땅 속은 보니까 진짜 이 불이 뒤집고 있는 겁니다. เมื่อดูที่ข้างใต้ดินนะคะ ไฟมันก็กำลังหมุนวนสับสนอยู่ค่ะ 이 그냥 불이 있는 게 아니라 그 불이 이렇게 쌉손하고 있잖아요. 위에서부터 아래까지 뒤집고 있습니다. ไม่ใช่แค่มีไฟอย่างเดียวนะคะ แต่มันหมุนวนสับสนอยู่ข้างใต้ดินจริงๆค่ะ 자, 따라합니다. พูดตามนะคะ 성경은 사실이다. พระคัมภีร์เป็นความจริง 하나님은 살아 계신다. พระเจ้ามีอยู่จริง 성경은 사실이며 하나님은 살아 계신 거예요. เมื่อพระคัมภีร์เป็นความจริง พระเจ้าก็ทรงมีอยู่จริงค่ะ 여러분, 그리고 여러분 어떤 분들은요, 이 세상에 있는 이 모든 것들이 그냥 있는 것이다, 저절로 있는 것이다, 쥐나된 것이다, 그렇게 생각하시는 분들도 있습니다. ก็อาจจะมีบางคนนะคะคิดว่าโลกนะคะมันเกิดขึ้นมาเองค่ะ 여러분, 이 세상에 있는 모든 것들이 정말 저절로 쥐나된 것일까요? แต่ว่าทุกสิ่งที่เกิดขึ้นมาบนโลกนี้ค่ะ มันเกิดขึ้นมาเองตามธรรมชาติจริงหรือเปล่าคะ 이런 그림 보신 적 있어요? เคยเห็นรูปภาพนี้ไหมคะ 이런 원숭이가 진짜 시간이 점점점 지나서 우리 같은 사람이 된 걸까요? คิดว่าลิงอะค่ะ มันวิวัฒนาการขึ้นมาเป็นคนแบบนี้จริงไหมคะ 이 과학자들은 아무것도 없었는데 갑자기 세포, 이 생명이 나타났다 말합니다. คือนักวิทยาศาสตร์อะค่ะพูดว่าโลกที่เคยไม่มีอะไรเลยค่ะ มันมีเซลล์ผุดขึ้นมา 그리고 이 세포를 통해서 이 세상에 있는 모든 것들이 다 나왔다는 거예요. และทุกสิ่งทุกอย่างค่ะ มันเกิดมาจากเซลล์นี้แค่เซลล์เดียวค่ะ 그리고 그 중에 우리 사람도 있다는 겁니다. และหนึ่งในนั้นก็มีมนุษย์อยู่ด้วยค่ะ 진짜요? จริงไหมคะ 맞아요. 사실이에요. เป็นเรื่องจริงไหมคะที่นักวิทยาศาสตร์เขาค้นหา 원숭이가 사람 되는 거 보신 적 있어요? เคยเห็นลิงวิวัฒนาการกลายเป็นคนไหมคะ 세포가 사람 되는 거 보신 적 있어요? เคยเห็นเซลล์มันวิวัฒนาการมาเป็นคนไหมคะ
사람들은 생각합니다. นี่เป็นความคิดของมนุษย์ค่ะ 아, 오랜 시간이 있으면 돼. 오랜 시간이 있으면 돼. เพราะว่ามันอยู่มานานแล้วมันก็เลยเกิดขึ้นมาได้ 오랜 시간이 지나면 사람이 될 수 있어 생각하는 겁니다. ยิ่งเวลาผ่านไปนานเท่าไหร่มันก็อาจจะสามารถกลายมาวิวัฒนาการกลายมาเป็นคนได้ 그런데요, 우리 시대에요, 진짜 이 쥐나론이 사실인지 과학적인 사실인지 쥐나론을 새로운 시각으로 바라보게 됐습니다. แต่ว่าทฤษฎีวิวัฒนาการนะคะเป็นความจริงทางวิทยาศาสตร์หรือไม่ 그래서 살펴봤어요. นักวิทยาศาสตร์นะคะก็ได้ค้นพบความจริงค่ะ 그랬더니 이 화석도 거짓말을 하는 겁니다. 꼬혹하는 거예요. พวกซากดึกดำบรรพ์นะคะก็เป็นเรื่องโกหกค่ะ 합성하고요. มันเป็นการ 여러 가지 이 여러 화석을요 같이 모아가지고 여러 화석을 모아서 마치 이 화석이 있었던 것처럼 짜집기를 한 겁니다. 같이 모아서 만든 거예요. คือเขาเอาพวกเศษซากมารวมๆกันนะคะ 우리가 본 이 시조새, 이 시조새는요 지금 파충류와 조류의 중간종이 아닌 것으로 이렇게 과학계에서는 보고되고 있습니다. 알려져 있어요. และพวกซากดึกดำบรรพ์ที่เคยพบเจอนะคะมันไม่ใช่สัตว์เลื้อยคลานและนกที่พวกเขาเคยบอกกันค่ะ 그리고 이 말의 화석은 말이 작았는데 점점점 사람이 타기 좋게 커졌다 이렇게 사람들이 생각했는데요. 이 짜맞춰진 상상의 산물입니다. และซากดึกดำบรรพ์ของม้าในจินตนาการนะคะก็ไม่เป็นความจริงค่ะ 왜냐하면 지금도요 말이 큰 말도 있지만 지금도 작은 말도 실제로 존재합니다. เพราะว่าม้าจริงๆในตอนนี้ค่ะก็มีทั้งม้าที่ตัวใหญ่แล้วก็ม้าตัวเล็กค่ะ 이 작은 말, 이 한국의 제주도에 가면은요 아주 작은 말들이 있어요 실제로. ถ้าไปที่เกาะเชจูที่ประเทศเกาหลีนะคะก็มีม้าตัวเล็กๆอยู่จริงๆค่ะ 진화된 게 아니라 원래 큰 말도 있고 원래부터 작은 말도 있었던 거예요. คือมันไม่ได้มีวัฒนาการอะไรมาค่ะ จริงๆแล้วมันก็มีทั้งม้าตัวใหญ่แล้วก็ม้าตัวเล็กอยู่มาอยู่แล้วค่ะ 이 그림 보신 적 있어요? เคยเห็นรูปภาพนี้ไหมคะ 못 봤어요? ไม่เคยเห็นหรอกค่ะ 오늘 보시면 되죠. เห็นวันนี้ก็ได้ไม่เป็นไรค่ะ 이 헤겔이라는 이 과학자가 그린 이 그림입니다. เป็นม้าน้ 헤겔이라는 이 과학자가 그린 건데요. 여기 보니까 이 모든 생명의 모습이 비슷비슷하게 자란다 이렇게 그 사람이 말했었어요. ำคือพวกมนุษย์อะค่ะคิดว่ามันเป็นรูปร่างคล้ายๆที่มนุษย์เจริญพันธุ์ขึ้นมาค่ะ 과학자의 생각입니다. เป็นความคิดของนักวิทยาศาสตร์ค่ะ 헤켈이라는 과학자, 츠헤켈. 이 헤켈이라는 과학자가 이렇게 말했어요. คือเฮกเคลเนี่ยนะคะเป็นชื่อของนักวิทยาศาสตร์ค่ะ 그런데 이 헤켈이 그린 그림하고 요즘 시대에는 정말 엄마 뱃속에 그리고 각 생명의 뱃속에 어떻게 생명이 자라는지 사진으로 찍을 수 있는 시대가 되었습니다. ก็ข้างบนนะคะเป็นรูปภาพที่เฮเคลวาดเอาไว้ส่วนข้างล่างนะคะเป็นรูปภาพจริงที่เด็กเติบโตขึ้นในท้องแม่ค่ะ 그러니까 헤켈이 그린 그림이 거짓말이었던 거예요. ถ้าอย่างนั้นรูปภาพที่เฮเคลวาดไว้ค่ะเป็นเรื่องไม่จริงค่ะ 이 헤켈 그림은 다 비슷비슷하지만 실제 생명은 태어날 때부터 다른 모습으로 시작된 겁니다. เพราะว่าภาพที่เฮเคลวาดไว้ค่ะมันลักษณะคล้ายๆกันหมดเลยแต่ว่าในความเป็นจริงอะค่ะมันจะมีลักษณะต่างๆกันไปค่ะ 이 물고기도 다르고 그리고 도마뱀도 다르고 그리고 거북이도 다르고 ปลาก็ต่างกันค่ะเต่าก็ต่างกันค่ะ 그리고 이 닭도 다르고요. ไก่ก็ต่างกันค่ะ 토끼도 다르고요. กระต่ายก็ต่างค่ะ 사람도 다릅니다. มนุษย์ก็แตกต่างค่ะ 여러분 준화된 게 아니에요. คือมันไม่ได้เกิดมาจากวิวัฒนาการนะคะ 여러분 요즘에요 이 많은 화석들이 발견이 됐습니다. และในปัจจุบันนะคะก็ค้นพบ
많은 ฟอสซิลเยอะแยะมากมายค่ะ 많은 화석들이 발견이 됐는데 이 화석들을 살펴보면은요 진화가 되지 않았다는 것을 오히려 알게 됩니다. คือค้นพบฟอสซิลมากมายนะคะ แต่ว่าทำให้รู้ว่าวิวัฒนาการนะคะไม่มีอยู่จริงค่ะ 여러분 이 물고기는요 이 슐라켄드라고 불리우는 물고기입니다. นี่เป็นปลาซีราเคนอายุ 70 ล้านปีค่ะ 7천만 년 전에 살았다 이렇게 믿어지고 생각되어지고 있는데 지금도 살아요. คือเขาเชื่อว่าปลาตัวนี้ค่ะมันมีอายุเมื่อ 70 ล้านปีแล้ว แต่ว่าจริงๆปลาตัวนี้มันก็ยังมีชีวิตอยู่ในปัจจุบันค่ะ 여러분 7천만 년 동안 얼마나 진화했을까요? 70 ล้านปีค่ะทุกคนคิดว่ามันนานแค่ไหนคะ 여러분 전 세계에 80마리밖에 없습니다. คือ 캐페시뚜아 유 떴니 지금 80마리밖에 세계에 없어요. แต่ว่าทั้งโลกอะค่ะมีอยู่แค่ 80 ตัวค่ะ 그런데 살아있는 실라켄스의 이 꼬리, 그 꼬리와 그리고 7천만 년 전에 살았던 실라켄스의 그 꼬리를 비교해 보면 똑같아요. 바뀐 게 없습니다. แล้วก็เมื่อเปรียบเทียบหางของฟอสซิลกับหางของปลาซีราเคนที่ยังมีชีวิตอยู่ในปัจจุบันนะคะจะเห็นว่าพวกมันมีลักษณะเหมือนกันค่ะไม่ได้แตกต่างอะไรกันเลยค่ะ 진화됐어요, 안 됐어요? มันได้วิวัฒนาการมาเป็นตัวอะไรไหมคะ 마이. 자 보세요. 요거는 우리 시대에 살고 있는 성게인데 이 공룡 시대의 화석으로 남아 있는 성게하고 똑같습니다. แล้วก็เม่นทะเลสมัยใหม่กับเม่นทะเลที่อยู่สมัยไดโนเสาร์ดึกดำบรรพ์นะคะลักษณะมันก็เหมือนกันค่ะ 여러분 진화된 게 아니에요. มันไม่ได้เกิดวิวัฒนาการอะไรเลยค่ะ 공룡 시대에도 우리 시대에 살고 있는 그 동물들이 똑같이 살고 있었어요. 모양이 똑같습니다. สัตว์ต่างๆที่เคยอาศัยอยู่ในสมัยยุคไดโนเสาร์ดึกดำบรรพ์นะคะในปัจจุบันนะคะมันก็ยังมีลักษณะเหมือนเดิมค่ะ 자, 여기 보세요. 똑같죠? ลองดูนะคะมันลักษณะเหมือนกันเลยใช่ไหมคะ 이거 뭐예요? อันนี้อะไรคะ 꿍. 똑같죠? เหมือนกันเลยใช่ไหมคะ 자, 이거 뭐예요? อันนี้คืออะไรคะ 랍스타. 팽. กุ้งกล้ามกราม 팽막. 자, 똑같죠? เหมือนกันเลยใช่ไหมคะ 자, 말랭은요? แมลงล่ะคะ 똑같죠? เหมือนใช่ไหมคะ 자, 이거 조개는요? แล้วหอยล่ะคะ 똑같아요, 안 똑같아요? เหมือนหรือไม่เหมือนคะ 여러분, 자 보세요. 이 개는요? แล้วปูล่ะคะ 요거 매크로 가면 팔죠? ที่แมคโครขายใช่ไหมคะอันนี้ 맹다 달리. 매크로 가면 이거 있잖아요. ถ้าไปที่แมคโครก็จะเห็นมันขายใช่ไหมคะ 그런데요, 똑같잖아요, 화석이랑. ลักษณะตรงกับฟอสซิลเลยใช่ไหมคะ 여러분, 지금 수없이 많은 화석들이 발견이 됐습니다. คือในสมัยเราอะค่ะพบเจอฟอสซิลเยอะแยะมากมายค่ะ 화석은 진화가 된다는 것을 밝혀주는 게 아니라 화석은 진화가 되지 않았다는 것을 우리에게 보여주는 증거입니다. คือฟอสซิลอะค่ะมันไม่ใช่เวลาผ่านไปแล้วเราค้นพบนะคะ แต่เพราะว่ามันมีมาเรื่อยๆค่ะ เราจึงค้นพบมัน 근데 화석 이름은 좀 어렵게 돼 있어요. 잠자리라고 돼 있지 않고 좀 어려운 이름으로 돼 있어서 우리는 다른 생명이라고 생각하는데 실제적으로는 똑같습니다. 이 화석의 이름은 어렵게 쓰여져 있어요. 이 화석의 이름은 어렵게 쓰여 있습니다. แต่ว่าชื่อของฟอสซิลอะค่ะมันค่อนข้างยากค่ะ มันเป็นชื่อทางวิชาการค่ะ 이거 잠자리는 이름이 쉽잖아요. 그런데 이 화석의 이름은 어렵게 학문적인 이름이 어렵게 돼 있어서 다른 거라고 생각하지만 똑같은 겁니다. คือแมงปอค่ะมันเป็นชื่อเรียกง่ายๆใช่ไหมคะแต่ว่าเขาจะตั้งชื่อฟอสซิลอะค่ะเป็นคำยากๆซึ่งจริงๆแล้วมันก็ไม่ได้ต่างอะไรกันค่ะมันแค่ชื่อยากเฉย 다른 거 있어요, 없어요? 다른 거 있어요, 없어요? ๆมันมีอะไรแตกต่างไปไหมคะ 마이미 여러분 똑같습니다. มันเหมือนกันค่ะ 그래서요. 이 윌리엄 클레멘스 박사님은요. 이 버클리 대학교 UC 버클리 대학교 교수님인데 인정할 수밖에 없는 사실은 개구리나 도룡뇽 같은 양서류가 공룡과 함께 살았다는 것입니다. ดร.วิลเลียมคนนี้นะคะยอมรับแล้วก็ยืนยันว่า
สัตว์ครึ่งบกครึ่งน้ำเช่นกบและซาลาเมนเดอร์นะคะอาศัยอยู่ร่วมกับไดโนเสาร์ค่ะ 화석을 발견하면 발견할수록 이 똑같다, 진화되지 않았다 하는 것을 더 알게 된다는 거예요. ยิ่งศึกษาค้นหามากเท่าไหร่นะคะ ยิ่งพบว่าสัตว์พวกนี้ค่ะไม่ได้เปลี่ยนแปลงอะไรไปเลยค่ะ 여러분, 이 하나님이 이 모든 것을 만드셨다 말씀하셨습니다. คือพระเจ้าตรัสไว้ว่าพระองค์ทรงสร้างสิ่งทั้งปวงนี้ขึ้นมาค่ะ 뭐 화석은 너무너무 많아요. ฟอสซิลมีเยอะมากค่ะ 여러분, 이 모든 것들은 우연히 만들어진 것이 아니고 하나님께서 창조하신 거예요. และทุกสิ่งที่เกิดขึ้นมานะคะไม่ได้เกิดขึ้นมาเองตามธรรมชาติ แต่เป็นพระเจ้าผู้สร้างขึ้นมาค่ะ 하나님께서 이 모든 것을 창조하시고 그리고 이 보존하고 계신 겁니다. พระเจ้านะคะทรงสร้างสิ่งนี้ขึ้นมาทั้งหมดและพระองค์ทรงรู้ดีเกี่ยวกับมันที่สุดค่ะ 여러분, 그런데 하나님께서 이 모든 것을 왜 만들어 놓으셨을까요? แต่ทำไมพระเจ้าถึงทรงสร้างสิ่งเหล่านี้ขึ้นมาล่ะคะ 왜 만드셨을까? ทำไมถึงสร้างขึ้นมากันคะ 성경에는 이렇게 기록되어 있습니다. ในพระคัมภีร์มีบันทึกเอาไว้แบบนี้ค่ะ 이사야서 45장 18절 말씀입니다. อิสยาห์บทที่45ข้อที่18ค่ะ 이사야서 45장 18절 말씀입니다. อิสยาห์บทที่45ข้อที่18ค่ะ 같이 읽습니다. เราจะอ่านด้วยกันนะคะ เพราะพระยาเวห์ผู้ทรงสร้างฟ้าสวรรค์พระองค์คือพระเจ้า ผู้ทรงปั้นแผ่นดินโลกและทำมันไว้ พระองค์ทรงสถาปนามันไว้ พระองค์ไม่ได้ทรงสร้างมันให้ว่างเปล่า พระองค์ทรงปั้นมันไว้ให้มีคนอาศัยตรัสดังนี้ว่าเราคือยาเวห์และไม่มีผู้อื่นอีก 이 하나님께서 바로 사람을 위해서 이 모든 것을 창조하셨다, 만드셨다 하시는 겁니다. พระเจ้าตรัสไว้ว่าพระองค์ทรงสร้างทุกสิ่งทุกอย่างขึ้นมานี้เพื่อให้มนุษย์อยู่อาศัยค่ะ 바로 사람을 위해서 만드신 거예요. 쥐나가 아닙니다. สร้างขึ้นมาเพื่อมนุษย์ค่ะ 그래서 요즘 학계에서는요, 이렇게 인정하고 있습니다. และนักวิชาการในปัจจุบันนะคะได้ยอมรับค่ะว่า 이 네안데르탈인은 현생 인류다. นีแอนเดอร์ทัลคือมนุษย์สมัยใหม่ 자바 원인은 긴팔 원숭이다. ลิงชวาคือลิงแขนยาว 라마 피테쿠스는 오랑우탄이다. ลามาพีเทซัสคือลิงอุรังอุตัง 오스트랄로피테쿠스는 어린 원숭이였다. ออตาโลปิติกัสคือลิงเด็ก 원숭이는 원래부터 원숭이였고 사람은 원래부터 사람이었다는 말이에요. กำลังบอกว่าลิงก็คือลิงมนุษย์ก็คือมนุษย์ค่ะ 원숭이가 사람 된 게 아닙니다. ลิงไม่ใช่มนุษย์ค่ะ 오랜 시간 걸쳐서 사람 된 게 아니다 이겁니다. เพราะว่าเมื่อนานๆไปมันก็จะวิวัฒนาการเป็นมนุษย์ได้ไม่ใช่นะคะ 여러분 어렸을 때 이 개구리 왕자 이야기 들어본 적 있어요? เคยตอนเด็กเคยได้ยินนิทานเรื่องเจ้าชายกบไหมคะ 이 개구리 왕자가 이 공주랑 뽀뽀를 했더니 왕자로 뿅 하고 바뀌었어요. ก็คือนิทานเล่าว่าถ้าจุ๊บกบอะค่ะจะกลายมาเป็นเจ้าชายใช่ไหมคะ 여러분 우리는 이걸 뭐라 그래요? แต่ว่าตรงนี้เขียนไว้ว่าอะไรคะ 우리는 이런 거를 동화 이야기라고 하는 거예요. มันเป็นเพียงแค่เทพนิยายค่ะ 그런데 요즘 진화론 과학이라는 이름이 이 개구리가 사람 됐다고 하잖아요. แล้วก็วิทยาศาสตร์สมัยใหม่ค่ะ บอกไว้ว่ากบเป็นมนุษย์ได้ 맞습니까? ถูกไหมคะ 여러분 quickly 빨리 되면 동화고 slowly 느리게 되면 과학이에요. คือถ้ามันกลายเป็นถ้ากบมันกลายเป็นคนได้เร็วคือเทพนิยาย แต่ว่าถ้ากบมันกลายเป็นคนได้ช้าคือวิทยาศาสตร์สมัยใหม่ถูกไหมคะ 아이 차이 동화 같은 이야기잖아요. มันเป็นเรื่องราวคล้ายๆกับเทพนิยายเลยค่ะ 그래서 인류 진화론은 잘못됐다 이 과학자들이 말합니다. คือนักวิทยาศาสตร์บอกไว้ว่าวิวัฒนาการของมนุษยชาติเป็นสิ่งที่ผิดค่ะ 이 설계자 없이는 불가능하다. 만드신 분이 있어야지 생명체가 만들어질 수 있다 말합니다. และบอกไว้ว่ามนุษย์ไม่สามารถเกิดขึ้นมาเอง
ตามธรรมชาติได้ค่ะจะต้องมีผู้สร้างค่ะ 왜냐하면 확률이 너무 작아요. 확률이 너무 작아서 이 저절로 진화될 수 없다 말하는 거예요. เพราะว่าความน่าจะเป็นที่ลิงจะกลายเป็นคนนะคะความน่าจะเป็นมันน้อยมากค่ะ 안 되는 겁니다. เป็นไปไม่ได้เลยค่ะ 여러분 사람이 진화될 수 있어요 없어요? คือ 사람이 진화돼 가지고 사람이 된 거예요? 원숭이가 진화돼서 사람 된 겁니까? เมื่อผ่านนานๆไปค่ะลิงจะกลายเป็นคนได้ไหมคะ 마이다. 아직 잘 모르겠어요? หรือว่ายังไม่แน่ใจค่ะ 이 원숭이한테 한번 물어볼게요. ลองถามลิงดูค่ะ 원숭이야 맞으면 끄떡끄떡 틀리면 도리도리 해라. ถ้าถูกต้องลิงมันจะพยักหน้า แต่ถ้าไม่ถูกต้องมันก็จะใส่หน้าค่ะ 원숭이야 맞아 틀려? ลิงถูกหรือผิด 아니래잖아요. 틀리대요. ไม่ใช่ค่ะไม่ถูกค่ะ 그래서요. 이 진화론의 거장들도요. 이 진화론을 비판하는 겁니다. ดังนั้นจึงเกิดการวิจารณ์ทฤษฎีวิวัฒนาการขึ้นมาค่ะ 여러분 진화론은 이론일 뿐이지 사실이라고 인식하는 것은 잘못된 거예요. วิวัฒนาการนะคะเป็นแค่ทฤษฎีนะคะซึ่งเป็นการเข้าใจที่ผิดค่ะ 과학자들은 말합니다. นักวิทยาศาสตร์พูดค่ะว่า 화석들은 종의 진화를 말하지 않으며 다윈이 예상한 중간종 화석은 발견되지 않았다. ฟอสซิลไม่ได้พูดถึงวิวัฒนาการของสปีชีส์และไม่พบฟอสซิลในยุคกลางที่ดาร์วินคาดการไว้ 우리 아까 화석 봤죠? เมื่อสักครู่เราเห็นฟอสซิลต่างๆใช่ไหมคะ 화석이 변하고 있는 게 아니라 옛날에도 개구리, 지금도 개구리 똑같다는 것을 화석은 알려주는 거예요. กำลังบอกเราว่าฟอสซิลอะค่ะมันไม่ได้มีวิวัฒนาการหรือเปลี่ยนแปลงอะไรไปเลยมันเหมือนกับสัตว์ในปัจจุบันเลยค่ะ 그러면 도대체 왜 진화론을 믿는 걸까요? แล้วทำไมเขาถึงเชื่อทฤษฎีวิวัฒนาการกันค่ะ 과학자들은 이렇게 말합니다. คือนักวิทยาศาสตร์พูดค่ะว่า 진화론은 입증되지 않았고 입증될 수도 없다. ทฤษฎีวิวัฒนาการยังไม่ได้รับการพิสูจน์และไม่สามารถพิสูจน์ได้ 그럼 왜 배웁니까? แล้วเรียนทำไมคะ 다른 대안이 없기 때문에 진화론을 믿는다. ฉันเชื่อในวิวัฒนาการเพราะไม่มีทางเลือกอื่น 이게 무슨 말이에요? นี่เป็นหมายความว่าอะไรคะ 신은 믿고 싶지 않다는 거예요. ไม่อยากเชื่อพระเจ้าค่ะ 신이 있으면 신은 내 삶에 자꾸 간섭하잖아요. 이것은 옳은 거야. 이것은 하면 안 돼. 신이라는 분이 계시면 내 마음대로 못 사니까 신은 싫다 이겁니다. คือถ้าเชื่อพระเจ้าอะค่ะพระเจ้าก็เหมือนกับว่าพระเจ้าจะคอยควบคุมว่าทางนี้ถูกทางนี้ไม่ถูกนะคือเขาไม่อยากจะเชื่อพระเจ้าเพราะไม่อยากถูกควบคุมค่ะ 그러니까 하나님은 싫고 하나님 없으면 어떻게 이 아름다운 모든 것들이 있는가? 진하지 않을까? 그런데 진화는 밝혀진 적도 없고 또 그렇게 될 가능성도 불가능한 가능성인 거예요. คือเขาพยายามต่อต้านด้วยการที่ว่ามาเชื่อพยายามจะเชื่อทฤษฎีวิวัฒนาการแต่ซึ่งทฤษฎีนี้นะคะมันไม่จริงค่ะแล้วก็ไม่สามารถต่อต้านพระเจ้าได้ค่ะ 하나님 이렇게 말씀하십니다. และพระเจ้าตัดเอาไว้แบบนี้ค่ะ 하나님은 우리 창세기 1장을 읽어보면 종류대로 만드셨다. 10번이나 말씀하시는 거예요. ในปฐมกาลนะคะพระเจ้าตรัสไว้ว่าพระเจ้าทรงสร้างสัตว์นะคะตามชนิดของมันถึง10 ครั้งค่ะ 진화된 것이 아니라 창조되었다. 하나님이 그 종류대로 만들었다. 이 10번이나 말씀하셨습니다. พระเจ้ากำลังบอกว่ามันไม่ได้เกิดขึ้นมาเองพระองค์ทรงสร้างมันไว้ตามชนิดของมันค่ะ 여러분 우리가 동물들을 보면요. 이 동물대로 그 종류대로 번식하지 다른 동물하고 이 교배가 불가능합니다. คือการสืบพันธุ์ตามชนิดเดียวกับตอนแรกค่ะ 원숭이는 원숭이끼리 새끼를 낳고 이 고양이는 고양이끼리 새끼를 낳지 고양이하고 개하고 결혼을 할 수가 없어요. คือลิงอะค่ะก็ต้องสืบสายสัมพันธ์กับลิงด้วยกันแมวก็ต้องทำกับแมวหมาก็ต้องทำกับหมาถ้าจะเอาลิงมาสืบสายพันธุ์กับหมาก็ไม่ได้ใช่ไหมคะ 혹시 그런 종류가 생기더라도 번식력이 없어요.
그 다음 때는 태어나지 않습니다. 더 이상 끝이에요. 그래서 이 짐승들을 보면은요, 여기 곰은 곰끼리 다니고, 코끼리는 코끼리끼리 다니고, 사자는 사자끼리 다니고, 이 표범은 표범끼리 다니는 겁니다. ดังนั้นเราจะเห็นสัตว์นะคะมันก็จะอยู่กันเป็นกลุ่มฝูงๆตามชนิดของมันใช่ไหมคะ 이 뭐예요 이거? อันนี้ตัวอะไรคะ 미어캣. 미어캣은 누구랑 있어요? มีแคทมีสัตว์ตัวอื่นอยู่กับมันไหมคะ 미어캣. 이거 뭐예요? อันนี้อะไรคะ 미는 누구랑 있어요? หมีอยู่กับใครคะ 미. 이거 뭐예요? อันนี้ตัวอะไรคะ 창은 누구랑 있어요? ช้างอยู่กับใครคะ 장. 이거 뭐예요? ตัวนี้ล่ะคะ 싱또. 싱또는 누구랑 있어요? สิงโตอยู่กับใครคะ 싱또. 이거 뭐예요? แล้วตัวนี้ล่ะคะ 누구랑 있어요? อยู่กับใครคะ 종류대로 하나님께서 만드셨고 종류대로 번식토록 하신 거예요. พระเจ้านะคะสร้างสัตว์ไว้ตามชนิดของมันแล้วมันก็อยู่ตามชนิดของมันค่ะ 여러분 진화된 게 아닙니다. ไม่ใช่ทฤษฎีวิวัฒนาการค่ะ 누가 만드셨어요? ใครเป็นคนสร้างขึ้นมาค่ะ 하나님이 만드셨어요. พระเจ้าเป็นผู้สร้างขึ้นมาค่ะ 자, 따라합니다. พูดตามนะคะ 콩 심은 데 콩 나고 팥 심은 데 팥 난다. ถั่วเติบโตเมื่อปลูกถั่ว ถั่วแดงเติบโตเมื่อปลูกถั่วแดง 이 콩 심으면 콩이 나는 거지요. 팥 심으면 팥이 나는 거지. 콩 심은 데서 팥이 나고 팥 심은 데서 콩 나는 거 아닙니다. ถั่วเราปลูกถั่วมันก็โตขึ้นมาใช่ไหมคะเราปลูกถั่วแดงมันก็โตขึ้นมา ไม่ใช่ว่าเราปลูกถั่วแดงแล้วถั่วงอกมันจะงอกขึ้นมาก็ไม่ได้ใช่ไหมคะ 바로요. 하나님이 그 종류대로 만드셨어요. 누구 위해서 만드셨다고요? พระเจ้านะคะทรงสร้างตามชนิดของมันค่ะ บอกไว้ว่าใครเป็นคนสร้างขึ้นมานะคะ 누가 만드셨어요? ใครสร้างขึ้นมานะคะ 자, 따라합니다. พูดตามนะคะ 프라짜오! พระเจ้า 프라짜오! พระเจ้า 누구를 위해서요? เพื่อใครคะ 자, 따라합니다. พูดตามนะคะ 푸아찬. เพื่อฉัน 나를 위해서 만드신 거예요. สร้างขึ้นมาเพื่อฉันค่ะ 하나님이 나를 위해서 왜 만드셨을까? แล้วพระเจ้าสร้างเพื่อเราทำไมคะ 하나님 말씀하시기를 하나님이 우리를 사랑하시기 때문에 이 모든 것을 만드셨다 말씀하십니다. พระเจ้าตรัสเอาไว้ค่ะว่าเพราะพระเจ้าทรงรักเราพระเจ้าจึงทรงสร้างขึ้นมาค่ะ 여러분 맛있는 과일 누구 때문에 있는 거예요? ผลไม้ที่อร่อยค่ะมีอยู่เพื่อใครคะ 여러분 바로 나 때문에 있는 거예요. มีอยู่เพื่อเราทุกคนค่ะ 여러분 우리는 태국은요 달럿 루둘런이죠. 1년 내내 덥습니다. คือที่ประเทศไทยอะค่ะก็จะมีแต่ฤดูร้อนทั้งปีใช่ไหมคะ 까울리 커이빠이 까울리 한국 가보셨어요? มีใครเคยไปประเทศเกาหลีไหมคะ 한국 가면은요 겨울에 눈이 내려요. ถ้าไปที่ประเทศเกาหลีในช่วงฤดูหนาวอะค่ะก็จะมีหิมะตกลงมาค่ะ 예쁘겠죠? ดูสวยงามไหมคะ 그런데 한국 사람들은 예쁘다고 생각 안 하고 위험하다고 생각합니다. แต่ว่าสำหรับคนเกาหลีนะคะเขาจะไม่มองว่าสวยงามค่ะแต่เขาจะมองว่าอันตรายค่ะ 가다가 넘어지면 뼈 부러지고 그리고 이 눈이 쌓이면 로촌 교통사고가 많이 나요. 아주 위험합니다. ถ้าเดินไปแล้วลื่นนะคะก็จะอาจแขนขาหักได้ ถ้ากำลังขับขี่รถอยู่ก็อาจจะเกิดอุบัติเหตุได้ค่ะ 추워서 먹을 것도 없어요. เมื่อหนาวนะคะก็จะไม่มีอะไรให้กินค่ะ 그래서 봄이 되면 과일이 뭐가 나냐면 스트로베리 칩니까? เมื่อถึงช่วงฤดูใบไม้ผลิ ใบไม้ผลิก็จะมีสตรอเบอรี่ให้ทานค่ะ 스트로베리 커이낀 마이캅 스트로베리 까울리 야이마. 근데 이 딸기에요 비타민이 아주 많습니다. คือสตรอเบอรี่นะคะมีวิตามินเยอะมากค่ะ 이 겨울 동안 한국 사람들 먹을 거 없어가지고 하나님이 봄 되면 비타민 보충하라고 이 봄에 이 딸기 비타민 많은 딸기를 주신 거예요.
เพราะว่าในช่วงฤดูหนาวอะค่ะก็จะไม่มีอะไรให้ทานใช่ไหมคะพระเจ้าก็เลยทรงประทานสตรอเบอรี่ที่มันมีวิตามินเยอะๆค่ะเพื่อประทังชีวิตมนุษย์ต่อไปได้ค่ะ 한국의 여름은 태국의 여름하고 비슷하게 덥습니다. แต่ว่าที่ประเทศเกาหลีในช่วงฤดูร้อนนะคะก็จะมีอากาศคล้ายๆประเทศไทยค่ะ 그러면 뭐가 많이 나요? อะไรจะออกมาเยอะค่ะ 땀이 많이 나요. เหงื่อค่ะ 그래서 과일이 어떤 과일이 나냐면 땡모, 땡타이, 뭐 멜론 이런 것처럼요. 이 물이 많은 과일들이 한국에 납니다. ถ้าในช่วงฤดูร้อนนะคะก็จะมีแตงโมแตงไทยเมลอนนะคะออกผลเยอะค่ะ 여름에 사람들이 더우니까 이 물이 부족하니까 수분이 부족하니까 수분 부족 보충하라고 하나님이 물 많은 과일을 주신 거예요. เพราะว่าเหงื่อมันออกเยอะใช่ไหมคะคนก็จะขาดน้ำพระเจ้าก็เลยประทานสร้างผลไม้นี้ขึ้นมาเพื่อเติมเต็มน้ำให้แก่มนุษย์ค่ะ 여러분 그리고요 가을이 되면은요 사과, 배 같은 딱딱한 과일이 납니다. ค่ะ가을ฤดูใบไม้ร่วงนะคะก็จะมีพวกแอปเปิ้ลสาลี่ 딱딱해요. 그 다음에 밤 ลูกพับค่ะ 이런 것들이 나서요. 이 오랫동안 겨울에 과일 없을 때 오랫동안 두고 먹을 수 있는 그런 과일들이 나는 거예요. คือมันเป็นผลไม้ที่แข็งๆใช่ไหมคะซึ่งสามารถเก็บเอาไว้ได้นานในช่วงฤดูใบไม้ร่วงค่ะพระเจ้าก็สร้างขึ้นมาเพื่อให้เหมาะสมกับฤดูกาลค่ะ 여러분 과일을 누구 위해서 만드셨어요? ผลไม้พวกนี้สร้างขึ้นมาไว้เพื่อใครคะ 참 여러분 우리 태국에 가다 보면은요 이 그 코코넛 많이 달려 있죠? ในประเทศไทยค่ะมีต้นมะพร้าวเยอะมากเลยใช่ไหมคะ 그 코코넛 대부분 누가 먹어요? ส่วนใหญ่แล้วมะพร้าวใครเป็นคนกินค่ะ 거의 다 사람이 먹죠? ส่วนใหญ่ก็คนกินใช่ไหมคะ 그거 참새가 먹을 수 있어요? นกกินได้ไหมคะ 우어가 먹을 수 있어요? วัวกินมะพร้าวได้ไหมคะ 마이다. 대부분의 이 코코넛 마프라우는요 사람이 먹습니다. 우리 칼로 탁 해야지 먹을 수 있는 거잖아요. ส่วนใหญ่แล้วมะพร้าวคนก็จะเป็นคนกินใช่ไหมคะเพราะว่าคนสามารถที่จะปอกได้ 누구 위해서 만드신 거예요? สร้างไว้เพื่อใครคะ 잣다랍니다. 푸아찬. พูดตามนะคะเพื่อฉัน 하나님이 나를 사랑하시기 때문에 하나님이 이 모든 것을 만들어 놓으신 거예요. เพราะว่าพระเจ้าทรงรักเรานะคะพระองค์จึงทรงสร้างทุกอย่างนี้ไว้เพื่อเราค่ะ 그런데 하나님이 나를 왜 사랑하시는 걸까? แต่ทำไมพระเจ้าถึงรักเราล่ะคะ 우린 궁금합니다. เราก็อยากรู้ค่ะ 여러분 부모님이 우리를 왜 사랑하는 걸까요? แล้วทำไมพ่อแม่ถึงรักเราคะ 이 초등학생한테 물어봤더니 이렇게 답합니다. 난나씨. พอถามเด็กๆประถมอะค่ะ เด็กก็จะตอบว่านั่นน่ะสิทำไมถึงรัก 난나씨. 왜 사랑하세요? 왜 사랑하십니까? คิดว่าทำไมพ่อแม่ถึงรักเราค่ะ 그 아이 얼굴에 이 엄마가 들어있고 그 아이 얼굴에 아빠가 들어있잖아요. เพราะว่าหน้าตาของเราอะค่ะจะอยู่ในหน้าของลูกหน้าตาของพ่อแม่ค่ะจะอยู่ในหน้าของลูกใช่ไหมคะ 그 자녀가 엄마를 닮고 아빠를 닮았기 때문에 아빠 엄마는 자식을 사랑하는 겁니다. เพราะว่าลูกอะค่ะเหมือนพ่อเหมือนแม่ใช่ไหมคะพ่อแม่ก็เลยรักลูกค่ะ 이 사람이 하나님을 닮은 사람에게는 하나님을 닮은 모습이 있다는 거예요. และทำไมพระเจ้าถึงรักเรานะคะ ก็เป็นเพราะว่าเรามีวิญญาณที่เหมือนกับพระฉายาของพระเจ้าค่ะ 그래서요 하나님이 사람을 사랑하시는 겁니다. ดังนั้นพระเจ้าจึงทรงรักมนุษย์ค่ะ 자 보세요. 같이 읽겠습니다. อ่านด้วยกันนะคะ พระเจ้าเป็นพระวิญญาณ 이 하나님은 영이시니 이 하나님은요 이 영적인 존재 영이십니다. พระเจ้าเป็นพระวิญญาณค่ะ 그런데요 이 사람도 영적인 존재입니다. และมนุษย์นะคะก็เป็นสิ่งมีชีวิตที่มีวิญญาณเช่นกันค่ะ 이 하나님을 닮은 것이 이 사람에게 있는 겁니다. คือมนุษย์นะคะมีสิ่งที่เหมือนกับพระเจ้าก็คือวิญญาณค่ะ 자, 우리 데살로니가 전서 5장 23절입니다. ใน1เทสาโลนิกาบทที่5ข้อที่23ค่ะ 자, 같이 읽습니다. เรามาอ่านด้วยกันนะคะ ขอให้พระเจ้าแห่งสันติสุขทรงชำระท่านทั้งหลายให้เป็นคนบริสุทธิ์หมดจด
และทรงรักษาทั้งวิญญาณจิตใจและร่างกายของท่านไว้ให้ปราศจากการติเตียนจนถึงวันที่พระเยซูคริสต์องค์พระผู้เป็นเจ้าของเราจะเสด็จมา 이 사람을 보니까 사람은 바로 이 눈에 보이는 육신과 눈에 보이지 않는 윈년과 찌짜의 영과 혼으로 되어 있습니다. คือมนุษย์นะคะจะมีร่างกายที่มองเห็นได้มีวิญญาณและจิตใจที่มองไม่เห็นด้วยค่ะ 그래요. 이 하나님은 윈년, 하나님은 프라윈년 영이신데 우리 사람도 하나님을 닮은 영을 가지고 있다는 겁니다. มนุษย์มีวิญญาณและเมื่อสักครู่ก็บอกไว้ว่าพระเจ้าเป็นพระวิญญาณใช่ไหมคะดังนั้นมนุษย์นะคะมีวิญญาณที่เหมือนพระเจ้าค่ะ 하나님이 사람을 만드실 때 영으로 사람을 만드시고 영을 불어넣으셨어요. พระเจ้านะคะทรงสร้างมนุษย์ขึ้นมาด้วยดินและพระองค์ทรงระบายลมปราณนะคะเข้าทางจมูกของมนุษย์ค่ะ 자, 붉은 글씨만 같이 읽습니다. เราจะอ่านแค่ตัวหนังสือสีแดงนะคะพระเจ้าจึงทรงสร้างมนุษย์ขึ้นตามพระฉายาของพระองค์ 바로 하나님은 영이신데 하나님이 사람을 만드실 때 자기 형상 곧 하나님의 형상대로 그 영을 사람에게도 두셨다는 겁니다. พระเจ้าเป็นพระวิญญาณใช่ไหมคะแล้วพระวจนะบอกไว้ว่าพระเจ้าทรงสร้างมนุษย์ขึ้นตามพระฉายาของพระองค์พระฉายาของพระองค์ก็คือวิญญาณใช่ไหมคะ 자, 어떻게 만드셨나 보겠습니다. 창세기 2장 7절이에요. ปฐมกาลบทที่2ข้อที่7ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะพระยาเวห์พระเจ้าทรงปั้นมนุษย์ด้วยผงคลีจากพื้นดินระบายลมปราณเข้าทางจมูกของเขามนุษย์จึงกลายเป็นผู้มีชีวิตอยู่ 자, 하나님이 사람을 뭘로 만드셨다고요? บอกไว้ว่าพระเจ้าปั้นมนุษย์ด้วยอะไรคะ 봉크리딘 흙으로 만드셨습니다. ด้วยผงคีดินค่ะ 이 육체를 흙으로 만드시고 생기를 그 코에 불어넣으시니 사람이 생명이 된지라 살아있는 영적인 존재가 되었다 말씀하시는 거예요. พระองค์ระบายลมปราณเข้าทางจมูกของมนุษย์จึงกลายเป็นผู้มีชีวิตอยู่ค่ะ 여러분 자 따라해 보세요. ลองทำตามอาจารย์ค่ะ 자, ฮู้ 하고 불었더니 이 흙으로 지은 사람 안에 하나님을 닮은 영이 이제 있게 된 겁니다. เมื่อระบายลมปราณเข้าทางมนุษย์เมื่อพระเจ้าระบายลมปราณเข้าในมนุษย์แล้วมนุษย์จึงมีวิญญาณที่เหมือนพระเจ้าค่ะ 그래서 하나님이 사람을 사랑하시는 거예요. ดังนั้นพระเจ้าจึงทรงรักมนุษย์ค่ะ 여러분 진짜 사람이 흙으로 만들어졌을까요? ทุกคนคิดว่าพระเจ้าสร้างมนุษย์ขึ้นมาจากผงคีดินจริงไหมคะ 성경 거짓말 아니에요. พระคัมภีร์ไม่ได้โกหกนะคะ 이거 머리카락은 나일론 같은데요. แต่ว่าผมอะค่ะคล้ายๆกับเส้นได้ใช่ไหมคะ 이 살은 고무 같은데요. เนื้อหนังของเราก็คล้ายๆกับยางใช่ไหมคะ 이거 손톱은 플라스틱 같은데요. เล็บนะคะก็คล้ายๆกับพลาสติกค่ะ 이게 흙이라고요. บอกว่าถูกสร้างขึ้นมาจากดินงั้นเหรอ 그래서 과학자들이 조사해 봤습니다. ดังนั้นนักวิทยาศาสตร์ก็เลยสำรวจตรวจสอบค่ะ 이 흙의 구성 요소를 보니까 흙은 산소, 탄소, 수소, 질소, 칼슘으로 되어 있습니다. ดินนะคะประกอบด้วยธาตุออกซิเจนคาร์บอนไฮโดรเจนไนโตรเจนและแคลเซียมค่ะ 이 사람도 확인해 보니까 똑같이 산소, 탄소, 수소, 질소, 칼슘으로 되어 있습니다. เมื่อลองตรวจสอบธาตุของร่างกายมนุษย์แล้วนะคะก็ประกอบด้วยออกซิเจนคาร์บอนไฮโดรเจนไนโตรเจนแคลเซียมค่ะ 흙을 보니까 인, 카리, 마그네슘, 철로 되어 있습니다. และดินนะคะก็มีฟอสฟอรัสโพแทสเซียมแมกนีเซียมเหล็กค่ะ 사람도 보니까 인, 그 다음에 카리, 그 다음에 마그네슘, 철로 되어 있습니다. มนุษย์ก็มีฟอสฟอรัสมีเหล็กมีแมกนีเซียมมีโพแทสเซียมเหมือนกันค่ะ 나머지 그리고 나머지 똑같아요 안 똑같아요? มีอื่นๆด้วยค่ะแล้วก็มนุษย์ก็มีอื่นๆเหมือนกันค่ะเหมือนหรือต่างกันค่ะ 여러분 사람은 흙으로 만들어진 거예요. ทุกคนคะมนุษย์ถูกสร้างขึ้นมาจากผงคีดินค่ะ 재료가 같더라도 만든 사람이 누구냐에 따라서요 그 작품은 다른 겁니다. ถึงแม้ว่าวัสดุจะเหมือนกันใช่ไหมคะแต่ว่าถ้าคนสร้างคนปั้นต่างกันนะคะรูปร่างมันก็จะออกมาต่างกันค่ะ
같은 흙이라도 누가 만드냐에 따라서 어린아이가 만들면 이런 모래성이 만들어지는 거예요. ถึงแม้ว่าจะเป็นดินเหมือนกันค่ะแต่ว่าถ้าเด็กเป็นคนสร้างอะค่ะก็จะเป็นปราสาททรายใช่ไหมคะ 그런데요, 이 창이 만지면은 예쁜 그릇이 도자기가 만들어지는 겁니다. แต่ว่าถ้าเป็นนักปั้นดินเผาอะค่ะเขาก็จะปั้นดินขึ้นมาเป็นเครื่องภาชนะที่สวยงามใช่ไหมคะ 과학자가 만지면 반도체가 만들어지는 거예요. ถ้าเป็นเหล่านักวิทยาศาสตร์นะคะก็จะเป็นชิปค่ะ 하나님은 그 동일한 흙으로 사람을 만드셨습니다. ถ้าเป็นพระเจ้านะคะก็จะสร้างมนุษย์ขึ้นมาด้วยดินค่ะ 그 만드신 만물에 하나님의 능력이 담겨 있는 겁니다. คือมนุษย์เราอะค่ะมี 하나님의 능력이 담겨 있는 거예요. มีความสามารถของพระเจ้าอยู่ในตัวมนุษย์ค่ะ 여러분, 흙으로 사람을 만드신 하나님의 능력 얼마나 대단합니까? คือมนุษย์อะค่ะที่ปรากฏให้เห็นฤทธานุภาพหรือความสามารถของพระเจ้าอะค่ะมนุษย์เป็นสิ่งที่น่าทึ่งมากแค่ไหนคะ 하나님이 흙으로 사람을 만드시고 생기를 그 코에 불어넣으셔서 살아있는 영적인 존재에 바로 사람이 된 것이에요. เพราะพระเจ้านะคะทรงปั้นมนุษย์ขึ้นมาจากผงขี้ดินและทรงระบายลมปราณเข้าทางจมูกของมนุษย์มนุษย์จึงกลายเป็นผู้มีชีวิตอยู่ค่ะ 여러분, 따라합니다. ทุกคนพูดตามนะคะ 내 안에 하나님을 닮은 영이 있어요. ในตัวฉันมีวิญญาณที่เหมือนพระเจ้า 그래서 하나님이 나를 사랑하는 겁니다. ดังนั้นพระเจ้าจึงทรงรักเราค่ะ 여러분, 여기 보니까요, 이 예쁜 보석을 담을 수 있는 상자가 있습니다. ตรงนี้นะคะมีกล่องที่สวยงามเอาไว้สำหรับบรรจุสร้อยเพชรอยู่ค่ะ 그리고 여기는 보석이 있어요. 보석 목걸이가 있죠. ตรงนี้นะคะมีสร้อยคอเพชรค่ะ 어떤 게 더 중요합니까? อันไหนสำคัญกว่ากันคะ 보석이 더 중요하죠? สร้อยคอสำคัญกว่าใช่ไหมคะ 여러분, 우리의 몸은요, 우리의 몸은 이 영혼이 담겨 있는 그릇 같은 거예요. 여러분, 영혼하고 하나님을 닮은 영혼과 몸 어떤 게 더 중요합니까? ร่างกายเราค่ะก็เหมือนสิ่งที่บรรจุวิญญาณเอาไว้ค่ะ และพระเจ้าอะค่ะทรงมองว่าร่างกายหรือจิตใจอันไหนสำคัญกว่ากันคะจิตวิญญาณค่ะ 뭐가 더 중요해요? อะไรสำคัญกว่ากันคะวิญญาณกับร่างกาย 뒷윈양, 툭덩카. 여러분, 우리 몸도 중요하잖아요. คือเราก็คิดว่าร่างกายเราก็สำคัญใช่ไหมคะ 그래서 우리 아침에도 일어나면 깨끗이 씻고 예쁘게 다듬고 옷도 예쁘게 입고 우리가 잘 가꾸잖아요. ตื่นเช้าขึ้นมาเราก็อาบน้ำให้ตัวเองสะอาดใช่ไหมคะใส่เสื้อผ้าสวยๆค่ะ 이 몸을 우리가 아끼는 것처럼 우리 안에 있는 영혼은 더 귀하게 여겨야 되는 겁니다. เหมือนกับที่เรารักและห่วงแหนร่างกายเราอะค่ะเรายิ่งต้องรักจิตวิญญาณเราให้มากกว่านั้นค่ะ 왜냐하면 우리는 이 땅을 살다가 그냥 끝나는 게 아니라 우리가 죽으면 하나님을 만나기 때문이에요. เพราะว่าเมื่อมนุษย์ตายลงไปแล้วค่ะมันยังไม่จบแค่นั้นค่ะวิญญาณเราค่ะจะได้ไปพบกับพระเจ้าค่ะ 여러분, 하나님 만날 준비하셨어요? ทุกคนเตรียมพร้อมหรือเตรียมตัวที่จะพบกับพระเจ้าหรือยังคะ 준비하셨어요? เตรียมพร้อมหรือยังคะ 여러분, 죄송합니다. 죽고 싶어요? ขอโทษนะขออภัยนะคะ แต่ว่าทุกคนอยากตายไหมคะ 약다이 마이카? 우린 죽고 싶지 않아요. เราไม่อยากตายค่ะ 여러분, 태어나고 싶었어요? ทุกคนอยากเกิดมาไหมคะ 여러분, 우린 태어나고 싶지 않았는데 태어났어요. ถึงแม้ว่าเราจะอยากเกิดมาหรือไม่อยากเกิดมาเราก็ได้เกิดมาแล้วใช่ไหมคะ 태어나는 게 나의 선택이 아니었던 것처럼 죽음도 나의 선택이 아닙니다. เหมือนกับที่การเกิดมามันไม่ได้เกิดมาจากการเลือกของเราความตายก็เหมือนกันค่ะ เราไม่ได้เกิดจากการเลือกของเราค่ะ 우린 누구도 죽고 싶지 않지만 하나님이 부르시면 하나님 만나러 가야 됩니다. ถึงแม้ว่าเราจะไม่อยากตายกันใช่ไหมคะแต่ว่าถ้าหากพระเจ้าทรงเรียกเราไปอะค่ะ เราก็ต้องไปค่ะ 우리는요, 이 몸은 흙이기 때문에 죽으면 흙으로 돌아갑니다. ร่างกายเราถูกสร้างมาจากดินใช่ไหมคะเมื่อตายแล้วเราก็จะกลับไปเป็นดินค่ะ 그런데 영혼은 하나님이 흙으로 사람을 지으시고 그리고 생기를 불어 넣으셨죠.
우리의 영은 하나님께로부터 왔기 때문에 하나님께로 돌아가는 거예요. ส่วนวิญญาณนะคะเป็นการที่พระเจ้าระบายลมปราณเข้าทางร่างกายของมนุษย์ใช่ไหมคะมนุษย์จึงกลายเป็นผู้มีชีวิตอยู่ดังนั้นเมื่อตายแล้ววิญญาณนะคะเราก็จะกลับไปหาพระเจ้าค่ะ 여러분 죽으면 끝이 아니에요. ทุกคนคะความตายไม่ใช่จุดจบค่ะ 죽으면 하나님을 보게 됩니다. เมื่อเราตายแล้วเราจะได้พบกับพระเจ้าค่ะ 여러분 하나님 만날 준비하셨습니까? ทุกคนเตรียมพร้อมหรือเตรียมพร้อมที่จะเผชิญกับพระเจ้าหรือยังค่ะ 예, 준비하셔야 돼요. ต้องเตรียมพร้อมค่ะ 여러분 예전에 우리 작년이었나요? 우리 태국 학생들이 이 수학여행 버스를 타고 가다가 사고가 나서 차 안에서 모든 학생들이 다 안타깝게도 생명을 잃었습니다. 기억나세요? ยังจำข่าวเมื่อปีที่แล้วได้ไหมคะที่ว่ามีเด็กนักเรียนไปทัศนศึกษาแล้วรถไฟไหม้รถบัสแล้วก็ถึงแม้ว่าเราจะไม่อยากให้เกิดขึ้นแต่ว่าเด็กทั้งหมดก็เสียชีวิตลงใช่ไหมคะ 그날 그 아이들이 그런 무서운 일이 일어날지 알고 있었을까요? ทุกคนคิดว่าเด็กๆเหล่านั้นนะคะรู้ไหมคะว่าจะเกิดเรื่องที่น่ากลัวแบบนี้ขึ้น 몰랐습니다. ไม่รู้ค่ะ 알았다면 가지 않았을 거예요. ถ้ารู้ก็คงจะไม่ไปค่ะ 여러분 우리도 마찬가지입니다. พวกเราก็เหมือนกันค่ะ 우리도 언제 죽음을 만날지 몰라요. เราก็ไม่รู้ว่าเราจะตายเมื่อไหร่ค่ะ 오늘이라도 만날 수 있습니다. วันนี้ก็อาจจะตายได้ใช่ไหมคะ 여러분 하나님 만날 준비 되셨습니까? แล้วทุกคนเตรียมพร้อมหรือเตรียมตัวที่จะเผชิญกับพระเจ้าหรือยังคะ 여러분 이 하나님 만날 준비를 해야 됩니다. เราต้องเตรียมพร้อมที่จะเผชิญกับพระเจ้าค่ะ 하나님이 없다면 괜찮겠지만 하나님이 계신다면 우리는 하나님 만날 준비를 꼭 해야 돼요. ถ้าไม่มีพระเจ้าอะค่ะเราไม่ต้องเตรียมก็ได้ใช่ไหมคะแต่ว่าถ้าพระเจ้ามีอยู่จริงๆอะค่ะเราต้องเตรียมตัวให้พร้อมค่ะ 여러분 여기 보세요. ทุกคนลองดูตรงนี้นะคะ 이 아침에 어떤 사람들이요 바쁜 일로 이 차를 타고 나갔습니다. ก็เพราะว่ามีงานยุ่งนะคะก็กำลังรีบขับรถไปค่ะ 신호등 잘 지키고 법도 아주 잘 지켰어요. แต่ว่า 아주 좋은 사람이에요. เขาเป็นคนดีมากนะคะเขารักษากฎจราจรอย่างดีค่ะ 자, 보세요. แต่ว่าลองดูนะคะ 여러분 이 사람들은 잘못한 게 아무것도 없어요. คือรถคันนี้นะคะไม่ได้ทำผิดอะไรเลยค่ะ 여기 차에 타고 있던 모든 사람들이 그날 목숨을 잃었습니다. ก็ทุกคนที่อยู่ในรถนะคะก็เสียชีวิตลงค่ะ 이들은 잘못한 거 없어요. 그냥 신호 잘 지키고 그냥 가만히 있었어요. คือเขาไม่ได้ทำผิดอะไรเลยค่ะ แค่กำลังรอไฟเขียวค่ะ 근데 죽음은 어떻게 다가올지 모르는 거예요. แต่ว่าเขาไม่รู้ค่ะว่าความตายจะมาถึงเขา 여러분 죽을 준비를 해야 돼요. เราต้องเตรียมพร้อมสำหรับความตาย 우리가 ค่ะ 언제 죽음을 만날지 모르기 때문이에요. เพราะว่าเราไม่รู้ว่าเราจะตายเมื่อไหร่ค่ะ 여러분 우리 좋은 회사에 취업하려고 열심히 공부했잖아요. คือเราตั้งใจเรียนมากๆเพื่อที่จะเข้าทำงานที่บริษัทดีๆได้ใช่ไหมคะ 여러분 우리 좋은 대학교 가려고 열심히 공부했잖아요. และเราก็เพื่อที่จะเข้ามหาลัยที่ดีๆค่ะ เราก็ตั้งใจเรียนอย่างหนักใช่ไหมคะ 여러분 이 땅에서 7, 80년 사는 그 삶을 위해서도 우리가 그렇게 열심히 노력했는데 영원을 위해서 무엇을 준비하셨습니까? เราใช้ชีวิตทำงานอย่างหนักตั้งใจเรียนอย่างหนักนะคะเพื่อชีวิตที่มันมีอยู่แค่ได้แค่70-80 ปีใช่ไหมคะแต่ว่าในเรื่องทางด้านจิตวิญญาณนะคะเราเตรียมพร้อมอะไรไว้หรือยังคะ 여러분 영원을 위해서 준비하셔야 돼요. เราจะต้องเตรียมพร้อมสำหรับสิ่งที่เป็นนิรันดร์ค่ะ 여러분 오늘 말씀 처음 들으시는 분들은 오늘 들은 말씀을 다 이해 못할 수도 있습니다. คนที่มาเข้าร่วมฟังสัมมนาวันนี้ครั้งแรกค่ะอาจจะยังไม่เข้าใจทั้งหมดนะคะ 그런데 끝까지 들어보세요. แต่อยากให้ลองฟังจนจบค่ะ 진짜 하나님 말씀 들어보니까 하나님 살아 계시구나 하는 것을 조금은 알 것 같잖아요. คือถ้าเราฟังจนจบอะค่ะเราก็อาจจะรู้สึกได้ว่าพระเจ้าทรงมีอยู่จริง 여러분 끝까지 들어보시면은요 하나님이 정말로 계신다는 것을 확실하게 알게 됩니다. ๆถ้าเราฟังจนถึงจนจบจริงๆนะคะเราจะรู้ได้ว่าพระเจ้านั้นทรงมีอยู่จริงๆแน่นอนค่ะ 하나님 만나야 됩니다. และเราจะต้องพบกับพระเจ้าค่ะ 하나님 만나면 하나님이 주시는 가장 큰 기쁨과 행복이 있기 때문입니다. เพราะว่าถ้าเราได้พบกับพระเจ้านะคะเราจะได้พบกับความสุขและความชื่นชมยินดีที่แท้จริงค่ะ
기도하고 마치겠습니다. อธิษฐานและก็จะจบสัมมนาวันนี้ค่ะ 우리를 사랑하시는 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงรักเรา 우리를 위해서 아름다운 별들, 예쁜 꽃들, 맛있는 과일들까지 만들어 주셨습니다. พระเจ้าทรงสร้างดาวทรงสร้างผลไม้ทรงสร้างดอกไม้เพื่อเราทุกอย่าง 우리를 위해서 예쁜 동물들, 또 예쁜 고양이, 예쁜 개도 만들어 주셨습니다. และพระเจ้าทรงสร้างสัตว์น่ารักมากมายทั้งหมาทั้งแมวให้เรา 우리를 하나님 닮도록 만들어 주셨습니다. พระเจ้าทรงสร้างทั้งหมดเพื่อเรา 하나님, 우리가 언젠가 하나님을 만나게 됩니다. และพวกเราจะสามารถพบกับพระเจ้าเมื่อไหร่ก็ได้ 하나님 만나게 될 때 천국 가는 믿음 가지고 살아갈 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยหากเมื่อเราได้ไปพบกับพระเจ้าขอพระเจ้าทรงช่วยให้เรามีความหวังที่จะอยู่บนสวรรค์กับพระเจ้านิรันดร์ด้วยเถิด 여기 계신 모든 분들 모두 천국에서 행복하게 영원히 살아갈 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้ทุกคนที่อยู่ที่นี่ได้มีความสุขที่เป็นนิรันดร์ด้วยเถิด 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 감사합니다. ขอบคุณค่ะ